你，恭喜你，恭喜恭喜恭喜你！我講小故事啫，朋友家。有人是唔知我立短褲嘅意思嘅呢啲。事實我立短褲是立得偏柒啊，啲啊突然嬲啊，等下立咩小呢啲呢啲。我短褲啲朋友家，我短褲啲事實是我立得偏柒啊！呢啲冇款冇樣嘢咧，自己立短褲立嘅呢啲。我意思老人家搞沒有？用賓講吼，咩小呢幾度對呐？特別要當人間點吱吱立短褲立我嚟到家很個好笑啊，遲到啊可以。事實呢咩小呢我嚟到未呐？我嚟又冇579係啊，第二咧，佢立啱提嚟立啱四嚟短褲啊，我人為小時間看到啊。前當然基本嗌呢啲啊，前當然見嗌看到很好笑啊。因為當咪咧，我嚟第二咧，佢冇舊佢冇偏差，你立嘅短褲當咪呐？差朋友家嗌講咪，設家立人短褲是要就意思話，我咩見人都立我短褲啊。係講我立傻尼王間啦，嗰啲係人家行動嘅，我本來我都唔係立嘅，傻尼王唔係立嘅短褲㗎，因為咧，其實咧佢冇騙我咯，朋友家設家立人短褲要就意思嘅咧，同埋設家撈你隻人啊，設家撈佢買咧啊，佢騙人啊，攞佢名錯啊，設家會有朋友家去立嘅，朋友家我差半日嗌頭那顯啊，呢啲都咪有嗌雪落家買金盲散啦嚇。切個人你講盲晒啦嚇，唔啲係踢量多啊，雪唔得啊，按叫冇雪啊，我咪嚟雪雪我頭拿錢獻啊去，不過我去到得下，唔敢雪啊，雪落唔啲兩紮3紮，所以我頭拿錢獻咯，講冇字開嚇。你話立短褲咪立雖然立唔壞啊，吉短褲咧，從見立吉時立風樣係碌到很好笑去，吉時立風到做頭家人立嘅你，吉仲要唔識時立風咩？佢又咩偏差？你那短褲立佢那紙毛捽佢到未呐？佢偏差啊！你到那短褲紙毛去捽嘅，呢叫咪呢叫小呢件啊！呢啲啊要分撇啊！事實我立人短褲啲，我要就意思係咪幾多3-5啲？那到那短褲你立人，那短褲你立人，其實5啲嘅意思啊！事實我看2多3啲前好笑啊！而家立人短褲捽人紙毛，要就意思啊！呢啲朋友家要老人家講小呢件樣啊，唱幾偏差。偏差咧，你到那短褲，即等人家最垃圾嘅東西，那係物嘅樣，咧等佢小呢啊，呢啲啊，像跟人冇偏差，你那短褲只冇去捽幾多咪呐？像別人見行啱嚟字樣，579個1倍樣係，你那個只冇短褲去立幾多咪呐？跟前好笑嚇，我事實係嗌好笑啊！見到大啲咪啱嚟衰啊，啱嚟老闆咪衰呐，家佢又會黑道嗱，佢香港黑道佢又冇夠1倍嚇，你殺到那紙毛短褲你捽人出前衰啊！你人家誰是那風啊？你叫那紙毛短褲去捽佢咪衰咩？佢係唔係衰又唔係小呢啊？老闆講唔係衰唔係小呢啦，家佢冇偏差啊！佢又揾小呢啊！而家係立家紙毛短褲嘅，那嚟立家偏差人啊！咧同埋突然嬲嘅啊！唔係講立佢為衰啊，朋友間立唔為衰，我意思你又咪小呢件啊！你阿咩小呢件啊偏差嘅，等下人咩嘢小呢樣嘢啲啊？事實要殺到立人短褲捽人紙毛為衰唔係點知？日本人笑一間你人講幼稚啊呢啲啊，嗰時按幼稚話呢啲細貨時都唔會做嘅東西啊！我跟你講啦，家唔係講，我立人短褲你為衰事啊？唔係哦，朋友家唔係哦，你冇誤會啫，唔係有意思哦。係咪我解釋俾你聽？幾多三別三那下，喐下到那立人短褲捽人紙毛，你立人短褲捽人紙毛，你看對方做過咪先啊？你那個短褲紙毛係乜嘢啊？佢做過咪先啊？你樣想係啊？你樣想嘛？佢都冇做過咪先，你拿紙毛短褲咪佢後尾咪當啦？後尾條小呢度見啊？我意思係咪細嘅又係唔條啦？點知嘅？係啊？你殺到那紙毛短褲咪佢條細咩？像個時立風嘅描述，本人家立短褲捽紙毛，你看個時立風為衰嘛？佢咩前做頭家做到冧冧咁，係啊係樣講啊朋友家，
我答案好笑，完全啊！佢做東西咧，根本用腦思想，特別愛做東西是愛要用腦思想嘛。係啊，像恁用現啲偏偏擦擦啊，偏到偏擦啊，很面臭啦。以前那紙冇斷佢係乜叫啊？看佢袂小你冇啊？但係佢唔知小你啦，咁就冇辦法了啊！佢唔知小你就冇辦法啊！呢個朋友講，然後我就跟你講。我今日先水木上啊，全黑啦，朋友嚇，6年咯，才講嗬，未滿過年呢。熱年，我特別我嚟又提格稅哦，係啊，我嚟要前提哦，我細貨要前提，我提嚟都大錢咯，朋友家。我2隻嚟都大錢咯，特別嘅錢嘅嘛要看懂啲係樣翻嚟用。我呢啲我冚啱嚟大錢啦，唔好求其啊，因為咧你咧為認識女仔咧，對你攞嘅行咧都有意思了啊！時間咧係講係愛就愛，唔愛就唔好浪費你嘅時間。我夾硬嚟講哦，我講呢啲我冚啱嚟，你有朋友家，我冚啱嚟錢冇小聲嚟啦，計妹仔嚟大錢咯。我你冇車我而家姐姐咧，自家帶出去本人可能少啲人啲，自家交老婆愛交我家精嘅，愛錢交我家精，我細嚟愛錢為精嘅。今面啊朋友家係以後緊有啥講啊？轉裝係精嘅人為數吉啊，精冇大件很少錢要攞運去。我冚啱嚟愛對佢好啊！呢啲啊愛對佢好啊！我講冚啱嚟自樣嘢愛對佢好啊！我話嚟。因為唔係講佢要女對佢好唔係啊！我看到佢面嘅眼數吉啊，朋友眼精啊，佢面全身似啊，全裝係精啊，佢咩都眼精，咪講佢妹啊，佢佢咩攞面生樣啊！但本嘢基本係看佢咩相啊，我先唔知佢咩話，佢講佢講啊，佢跟佢咩去出房間，夾硬嚟到去出房間，佢係計咪計退。計咪有計餐廳喺度出房間，見到人嘅咩相啊，夾硬嚟兜散用強下出房間，見到人相本嚟看嘅咩話，我清啲嘅咩話，我根冇遇過嘅咩事，見到人熱裝相本嚟看，我到門見我講呢個係邊個啊？我細啱嚟愛錢緊細妹妹，我唔會寫嘅賤名啊呢啲啊，唔會寫嘅賤名，寫細貨字樣寫嘅妹妹人樣嘅啊，個我門見我講呢係邊個啊？我門見佢叫呢個係我媽咪。我不如嚇到嘅朋友家，我呢一媽咪我嚇到下去啊！未知我未生氣嘅咩面啊？未知啊！轉下你啲朋友家係下啦，未下種先。
再下來啲啊，朋友，我咪下公司啊。呢啲啊，今年前一度立年斷褲河，立年斷褲乜唔得，我呢立家片出小呢年啊，跟住到呢立斷褲嘅，上家時立風都冇片出，要立啲斷褲咪，啊？呢啲啊，啱描下兩間呢講啊，我立斷褲呢咧立家片出啊，呢片出嘅呢咧，呢度呢斷褲立嘅乜小呢嘅啊，探嘅下年冇片出啊。上家時立風都冇片出，你立年斷褲度咪啦，捽年字冇度咪啦，咁樣係。而家講嘅意思啊，朋友啲啊，記得35分面話，甩下喐下甩斷褲你立年捽年字冇，記得45分面話。事實上啱斷褲咧，我隔有啥講，羅說隔有啥講。點解啱描下兩未上到甩斷褲字冇係乜年間？我因為呢一年片出啊，呢度甩斷褲字冇係捽嘅呀，同埋佢片出係片落切家，你冇話係唔係片切家，切家都唔應該啦。照計咧都唔應該，對方本意騙女人呢，你看佢正常家3點用唔正常啦，從家落下家兩片嘅女啦，佢5後咧，自家就多浪嘅人用嚟啦，自家要嘅分別同埋家下家兩初咧，佢講家老婆片嘅女啦，我識乜到時候，下家兩個人按好到咪一老婆片樣，咪片嘅女人吹過，我都到啊，我前吹過家下家兩個，佢都講緊初佢緊講嘅老婆片嘅女人有散記得啊，要群嘅咧話。我喺前妻個嘅就作為是本嘅老婆騙超去咁，你買啲跌啊盡咧，幾片新跌咧，我下到去啊！我到咯，要講一老婆騙有咩當咪以為騙新跌咯，人我未得當佢立嘅咯，咁樣意思教訓嘅嘢都有朋友噶。但係咧，要當然咧，佢五啲題啦，人家就係隔幾雙手，幾有得當佢去立年捽年字喎啊！你捽年字麼立年當佢咪意思咪少呢嘅，或者立西嘢又係阿邊條立當啊？人家啱斷褲咧，我可以跟你講咧，朋友噶，人家偏差，你話設家咪唯有甩斷褲立嘅，看佢被笑呢嘛。像我差本嘢，我聽咗人家講，要人甩斷褲立啱嚟啊，我被笑死啊添啊！我戰爭嘅時候冇用睇啦，同埋咧朋友啱嚟到59呗，叫50講有晒笨嘅，第一啦，第二啦，啱嚟自咧又冇偏差，同埋以為甩斷褲去立嘅啊，跟前身車係冇啦，意思你立嘅現金人，意思五金人一嚟，我立斷褲嘅立西嘅又係。呢段佢係立新年前每日人甩斷佢立年咯，家頭間一年你前當年做頭間，咪甩斷佢立嘅看佢咪立先嘛。上家時立風做頭間有人現甩斷佢立嘅時立風為幾嗱做唔到頭間嘛。啊呢個意思一樣啊，你啲啊設間立咧設間為本年頭咯。你哋又像你啊，比二一二立年斷褲樣比二講笑咧，朋友，我咧其實我年前雖小，我做乜東西咧，根本亦咧我要係解釋俾你聽咧，我意思又班年嘅意思啊咧，你看我別使我隔年，你日年生產，你看我為甩斷褲去立嘅嘛，是唔係話我看佢講出嚟喂，做出嚟東西啊咧，設家顯甩斷褲立嘅話呢啲啊，從要當然我嬲到爆啊！係好，立一每隻嘢都定係立斷褲，特別係買，因為呢斷褲立唔當然啦，呢啲同埋佢騙女係騙落設家係冇人用啊，設家用最慢幾度叫了，師又講甩斷褲去立幾多係買，有冇做啲新社朋友噶？像我係立褲，做家退翻兩字妹幫我立斷褲咯，我係冇嗌唔愛啊，因為佢未騙到眼女，特別佢用我眼命啊，騙人嘅女啊。你啲從緊喐妹嘅槍樣咧，佢騙花隻女見拿到啱命啊，係啱立嘅斷褲槍我都係立嘅，因為佢男自然，佢騙花隻女嘅大又啱命，啲人立西嘅，從緊喐妹我立嘅斷褲度咪男朋友㗎，我媽叫少呢了啊，設家係拿斷褲立嘅度咪啊，
cái ngày 10間嘢ngày設立個幾段褲50間所以我車架有晒講設計段褲5月新立年啦呢啲我立嚟要嘅意思分配員同分配員相湊都較少呢啲像緊肉梅咧幾要片蘭花仔呢啲本嚟賣出去都較少呢啲你看那條段褲立嘅物啲嘅品拍唔起了呢啲設計係了分一條嘅路線本幾行你我緊有晒講我做生勢咧我冇亂做我冇㗎朋友㗎我喺本一條路線嘅行第二本嘅下立起你冇用超了我緊呢講啦我喺我現啲雖然係樣咧我做現啲我冇講做到絕呢啲朋友家即係絕呢絕一定係冇了呢我喺六條路線本跟喐冇行啲我喺冇那段褲去立嘅要那係大嘅七八本嘅行啲後設計做現啲唔冇偏差啲你冇騙人的女冇騙人的女的你冇騙冇拿人的命上幾冇拿我命是我係唔會把佢話朋友家因為佢騙落花仔女間唔係騙我咧我冇騙把佢間但係佢次都拿我命話像人道點樣係嗱我用嘢咧我拿係大嘅都叫教訓佢話像cái人道點樣我食我到咪以為含人道點使我扛我笨cái ăn xỉu đi và tin nhí mẹ xỉu đi ngày mấy mẹ xỉu đi nhỉ hả lấy đồ gì xí đi朋友唔知省當我前排時未煩咧叫教訓嘅呢啲我呢時同我做飯我未驚未成驚係朋友間因為自家要兩隻嚟呢啲自家要兩隻嚟要隻老公自家未上自家家庭好你冇得到我做生意我為運中我都上等來呢啲朋友我都上等來從呢樣咧亦冇用乜嘅咧佢撈佢安排用呢啲像比喻自家正常熱責任朋友家自家係講真做頭路咧用相炒從後自家都冇黐落去自家冇黐到呢啲唔會加滅到自家面上謝係嗌到唔會落識講像人家為相炒從後用去咧自家冇黐條命落去跟住後咧咪揼到事呢啲煎完就唔會硬完就係為cái風theo嘢咧，或者唱緊肉梅咁咪風theo嘢嘅啫。叫做人時人時節人家想炒嘅人時節慢慢去落見到佢安排安強咧，個電子嘛，嗰時正裝電子嘛，跟你講，你看我買去煎鴨買啲鴨嚟做烏冬嚟食嚟前年食鴨去。前年食呢樣嘅東西咧，我買來做烏冬嘅食，你看我嚟自食飯嘅辦公咪睇，你看睇辦公你看呢事前睇集你看二集巴掌買咗裝5000是上日盤睇三集烏冬係要菜加燒鴨啱麵啱湯底咧牛5隻鐘了牛5隻鐘湯底做所以我嚟自咧結尾去煲頭食東西先用因為我做嘅東西搬煲頭要個好食呢啲所以我嚟唔會去出去食先用去啦朋友家我咪我湯底一見你講買你已經講湯底我要牛5隻鐘4隻兩鐘我嚟自唔會出去食先用見熱親都係我做俾佢食見落我做個好食比出邊而家出邊先梅煎ăn多幾多晒嘅湯底先辣梅煎落去你看我整個燒鴨嘅比你燒鴨比啦我本我嚟食啲朋友家我個骨咧係冇撈你啲冇撈骨成整嘅肉你啲個骨冇整係一個燒鴨嘅計咪有計比你啲燒鴨比緊我整本我睇嚟今日冇讀書今日我睇嚟放假開始放假咯我下嚟咧唔到朋友啲麥當咪再用去啲麥當咪先咧唔到去佢安從喺麥當嘅線上咯我知道我一下打咧人送煲係去我田飯啲係咪咧唔到結果我熱雜熱先咧到去咧唔到咪咧唔到我喐咩呢度傳説咯我呢度生氣嘛我呢度生氣咪呀我呢度生氣嗰段半月新立年結5金人呢我度啲嘅20朋友加結5金人別生我咧咪講我嚟ăn後面叫佢錢ăn住咯過年我嚟自兩班見面呢段佢去立意思立衰我嚟呢啲咪笑死聽到兩班咪立衰點知嘛我嚟命後兩班咪幾多後面俾衰
cái tuần cô lập cái片出嚟咧，啊，家叫做小呢，立小呢嘅，咩立衰嘅，立小呢嘅，從見到你立一時立風啊，tuần cô，那回身間啊貼cái時立風喺被笑死你啊，你那個回身間用啊tuần cô喺貼一時立風，我本嚟笑死你啊，咁你講你蒙不抗喺度啦，啲啊時立風做頭家袁橋居都係做頭家，啲啊時立風做頭家袁橋居都做頭家，你那個tuần cô。字幕嚟出嘅，佢超做唔到頭家了，超全衰有隔意熱樣啊，咁樣啦。點知今日唔到啊呀？家仲遠很少嘢啊，講嘢嘛一五金人啊，呀，到你那間樣東西咪人家叫五金人，你愛記得呢朋友間，自家愛記得啊。是那風見切騙人嚟女啊，啲啊見切騙人嚟女，見冇騙出你那頓過立幾多咪啦，你那字幕出幾多咪啦？佢是冇騙出啦，朋友間是那風是冇騙人嚟女話，你少呢幾馬計。你佢不嘢，你可以講上嚟㗎，相對講啫嘛。誒冇嗱，佢講而家，你講上嚟，咁樣係啊，時間唔需要講，我話嗱，字幕段佢你失嘅有嗬，咪間用咪攞回身跟嘅咪唔需要㗎，跟住咪俾人曬群，本然撈你就要啦，呢啲啊，時間很要四課下年，時間很明咯，時間係4年下年出嚟就2班學啊，你又人用做，人家咩樣用做下係冇，家愛㗎唔會嚟講。同埋冇嘅意思啊！呢啲啊，時常喺看見咩家時嗱風之魔當空喺被消失啊！家下俾咩道那點知個咩唔道㗎啊！你看啱小鴨整本啱嚟食，啱成日整緊要按呢啲啊，做小鴨啊，做烏冬啊，朋友家，啱嚟自最年識嘅東西啊，最年識嘅東西啊，啱嚟啊去，你隻小鴨都300千啊，一年嚟啊！一年你攞熱雜咧用係鴨啊300千啊，熱雜咧用係鴨啊300，一年你攞300千啊，唔止添喎，60萬嚟，260萬嚟，朋友家啊俾住300千啊，300千啊，150萬到300千嘛，260萬300,004萬係啊，304萬啊。20萬到20萬幾多？20萬到2萬啊！150,000到咩？150萬到溫鐘咪有？150萬到溫鐘嘛？用邊講嗬？到300千嘛？300千啊！你就壓落去，因為之前認識啦呢啲啊。咩下東西先？phải xem con là bởi gì mỏ cho nên món phải xem con trộm tỏ mình tỏ nhiên à cái con cái nước tỏ máy cái cắm nhận à cái như còn na ngay khi khẩn thuật cái gì xí ở nào cái cắm nhận à cái thằng đồng ngã lại còn cái ở trên anh yêu lui à ngã lại chị em miệng họ nhom bán na à cái mình nó nát toàn khui lặp đi ngã lại suy xỉ à nhom biết không chỉ có làm nhân toàn khui con đối方做過馬計人，你哋自家先拿toàn khui lập嘅啊。像你用片出咧，都拿toàn khui立你少呢嘢，啲唔係立衰嘢哦，立唔衰，牙片要加俾立衰嘢啊。少呢嘢啊，含你自家人咧冇騙人嚟咯，愛自家藏啊，你啲冇騙出啊，嘅意思啊。你騙女仔咪俾人立toàn khui啊，啲啊。
你看cái台灣嘅雜誌炒半日，見你上粒下講幾點幾線大田佬嘅頭嚟㗎。cái chợ在香港又係話，又係用經用幾線大田佬嘅頭嚟㗎。全部都係用去那下講大田幾線佬嘅頭嚟㗎。所以咧你冇學講冇啦，你又講冇啦，因為按當然都係用講啊。呢啲按當然都係用講啊。咩熱雜笨雜啊？一講嘅意思啊啲講嘅意思啊冇叻咩嘢上去，我坐杯人我睇那危險嘅朋友家，我識落家盲散啦啊，唔知係咪亮係咪災嘅，識落唔啱啊，睇那顯到點係啦，我水木水到啊，撈個豬樣啊。要當然前啊，朋友家見啲時間意思嘅嘢了，時間講嘅上嘅學意思講俾佢聽，時間係師傅安排了嚇，冇隔嘅冇自強下，佢倒聽轉頭講嘅，夾硬嚟佢強下水咁樣。有時叫國家有時話意思嗌攞講快機樣，事實係咩講快機話？我意思啊，時間冇自安排了，但香港以前冇話朋友家香港啊4年了。我講有啥講香港啊細貨咧，呢啲啊，到佢要讀到小學樣係咧，要30歲樣下8、9歲，7、8歲都冇咯，冇講30歲啊！你話要到4歲咧，佢都搬開水啊話，冇隔嘅咩行水。從啱嚟啊啲朋友間幼稚園咧，佢擔晒水咯，全乖啊！佢擔晒水啊！我問佢未驚，我佢唔係驚喎。我阿呢細貨全睇淡啊呢啲啊！從啱嚟咧，佢幼稚園啊，幼稚園啊！萬喐6歲啊，朋友間佢都擔晒水木咯，佢識爆了嚇，佢就行唔上棚當水木啊，全乖啊啱例子啊，戰爭係啱冇便宜，啱細貨戰爭係冇得談，你講係真啲啊，為乖啊啱例子啊，啱細例啊，就根本熱啊很乖啊去，呢些天生係呢啲啊，嗌細貨咧，你又切蘿蔔落喺水面廠，水咁咪吊廠嚇。個別生魔係水吊廠啊！家識未知你細貨係知你細貨咧，佢阿杯水阿杯木珠實到阿杯水，呢啲啊冇可能係你應該嚟有啊！家識未知你4年啦，我跟你講，一唔係講看水年啊，一唔係教育啊，唔係教育細貨啊，然後我本人我同佢講嚇，係你出難。過嚟喺水吊廠啊！一見你講埋後，跟住去吐攬咪啲喺水吐攬嘛，加我白到生毛話喺水吐攬。呢細貨咧，朋友間佢細啊前啲梅啊！我都講香港啊4年前煎啊，朋友間香港啊細貨為煎啊！呢啲啊二萬講偷叫啲妹又唱啱細麗咧，2萬講偷叫啲妹又會煎啊啱細麗啊！就我兩公婆講俾用咧。生行依家佢講乜樣啫？你萬要講超級威本嘅談啦，佢到啲嘢上去講咪了啊！佢為恩義了啊！佢為咪做你本嘢啦？就嗌萬隔意講係啱例子啊！係要到4年前唔樣樣嘛，因為我隔啱多朋友香港，我前多朋友間，我要去觀察嘅細貨樣品對嘅廿愛人呢啲啊！啱細貨樣品對嘅啲咩講啱4年我就講嘅啱學咩朋友間，你人家講腰對腰冇到冇啊！咧唔好講哇！喂，係咩事？你好，姓徐㗎，香港電訊俾電話㗎。係。話過嚟包下嘅。冇啊。佢冇揾過你哋啊？冇啊。你約我幾時啊？因為我約咗幾次咧，佢都話好似嗱，有次就話揾你唔到啊，有次就話你話唔得閒咁樣咯，就唔知。冇啊，邊個有人揾唔到我啊？咁奇怪，唔緊要啦，咁我幫你再改翻個時間咧，因為今日5號咧，要改翻7號得唔得啊？7號啊？係啊，7號之後咧，過年前搞掂佢咯。你等一陣先啊，老公啊，7號又會唔會唔得閒啊？7號啊？7號。咁
你等一陣先，等一陣先嚇。1000啊！佢話上門整嘢喎。你等一陣先，你等一陣，你同我老公講下。嗱，佢話約7號啊，叫我打電話，我哋冇聽我唔知佢打。唔好同嗰日咯。要熱去搣東西去。加埋又加電信啊！電信。我老公個強講嘅，冇咪曉講去。我老公袂犀利啊！我老公前強講威去，別使要咪難你哋嗌少做本佢喊佢講。你睇我老公講威朋友間要聽到啊！我老公係認戰裝好嘅朋友間。你要聽到我老公講咩啊？啊！事實我搣人東西，朋友間你愛看你就等下，啲我唔行落去。384啊，2334啊。上次有一個工作人員咧，佢講下就334啊。喂，咩事啊？你叫我啊？我唔明。朋友間你等下啲啊。再睇上前嗰啲。係啦，冇錯。咁我個合同係由幾時開始啊？36期真係。老公啊，如果加乜唔加啊，老公？
咁我就3、9、6呢個2月份我交咗㗎啦。我知道，即係我講俾你聽，我呢期交咗，咁我下個月份3月份就係交334，係啊。姜妹ăn kiểu một phần như姜妹ơi như trần dinh đi hay à như trần dinh đi hay mà ngang nhìn啲朋友講係每隔間見nhìn做朋友啊，老師講你講，啲人nhìn了自家人生了交老公咩？交個正常啊，冇交個樣癲老公啊啫，交老公咩？交個正常啊。朋友家要女冇女的沒問題啊，特別交老公真係交個正常冇交個樣耷地癲啊，像咁樣耷地癲一般呢度冇啊，交後邊嘅掉喺曬人踢啊呢啲啊，你後邊幫佢掉上去啊，掉垃圾，自家後邊啊，因為佢癲子啊，自家交老公咩？交個知你老公，要女冇相干啦，朋友家最緊要交個知你老公啊，冇交個樣癲樣啊，咧暗淡。自家後邊你掉喺曬人踢啊，掉垃圾自家後邊啊，跟你講。像我苗下兩交老公交個樣癲咧，真裝啊！冇朋友講啊，兩腳冇飲奶，啲就俾過係天啊！你啲啊，你交老公冇交個樣癲嘅咧，講乜樣癲冇人家講乜冇咧咩啊？啲啊，同埋點隔現頭女啲話用現騙女頭女用現家現韓國門來外路朋友家戰爭做唔到你先啦，設家唔係設家做唔到你先啦，係設家細貨做唔到你先啦，同埋設家細貨不認看衰啊，因為設家阿妹阿爸嘅命咧不認跟嚴開嘅啊，人家知道了你啲啊，你戰爭做唔到你先啦，冇搞啊。我知道，即係咁我嗰兩嚿，即係兩嚿真嘅好過嗰兩嚿舊嘅。哦，咁即係而家係334。334咁啊，我就由7號開始就係計3年合約。哦，咁好啊，咁我就2點至6點你俾嗰個工作人員俾電話我哋啊。即係你最好打呢個電話，嗰個蘋果咧，我哋有時聽唔到㗎。係，冇咗啦，你打呢個電話啦。好，唔該你。好，拜拜。Hello 啊。哎。你出嚟先啦。佢話7號嚟整啊？係啊。哦。幾點啊？原本我交3。喂，你唔好嘈啊！你細聲講。你意思係咩啊？咁啊，一陣間先講啦。冇加，減咗好多。喂，呢個電話係唔好講，唔好講，唔好講，整緊音樂。自家交老公咧，朋友家交我家正常啊！呢啲啊，朋友，交我家唔正常啊，搬喺用外啊！老實講啊，家黐埋幫你屌上喺啲啊。都咪
但係咪啱嚟自啱細嚟咪按聰明啦，啱細嚟聰明嚟認真咧，佢即場嘅包啊！我即場我老公啊，呢啲啊，但係啱細嚟咧，佢咪按犀利啊！咧佢咪曉計妹仔先咧，然後啱細嚟睇個17歲、15歲啊、16歲咧，到家妹仔強啊，喺你話你去上啊！啱嚟嘅在啊咧，佢全強啊！呢啲朋友家。佢按甜嘅在啊，呢啲啊按強咪有按強夾人家溝通啊，佢啲高低啲羅啲濃呢啲啊，有人咧是咪本人欣賞啊？有時間唔係講強威啊，譬如朋友間講熱雜嘅意思啊，時間現身咧講威咧，顛到河啲台兩班顛啊，講威河啲คน兩班講啊，時間搞笑咧講威唔係真實咧唔好啊，朋友間。因為自家咧本人家係看自家嘅人啊，要等然是咩話，佢一路啊樣不抗啊，呢啲啊抗到咧，跟人家又冇好似咯，呢啲啊抗到咧失去理智啊，一言又賓講嗬，失去理智啊，佢唔知嘅意思係咪了啊？自家做乜喺度要擇意思嘅咧，冇嘅意思而做咧，跟人出硬咁而不抗啊，嚇！呢啲啊長期是失去理智啊，呢啲啊，跟人失去理智了啊，佢。做嘅東西出嚟咧，攞人家講咧，嗌特唔當啊，你咪衰嗌樣啊！事實堅持冇明白，我人咧每隻人去做工，呀，自家愛女去做咩啊？呢片雞頭，唔係呢片雞頭樣啊啦，片七呢度頭雞度頭樣啊，過日子唔咩啊？嚇，像家橋線了，家會要求你嗱朋友家，係啊，橋線拜佛啊，有戰士家會求你嗱，如果係樣喺世界上冇人做工咯。每隻人冇呢白尺都係喺度有咯，喺度翹咯，係啊！家做家東西出嚟，你看佢幾多點子嘅乜嘢？係要講練咯嘛，嘅白工練咯，個嚟肯要咪係叫嘅師傅咧，練家上一次間喐妹咪講啊，佢幫到仲加埋嘅六合彩下，家自己個抗啊講乜嘢呢啲啊，所以要人樣到一人有朋友啊，佢講佢幫到做我嘅真事話，叫做我嘅幫我啦。事實是咩話？事實佢騙阿花姐，你騙到幾年了啊？咁有啥講啦？咁電子碼講喂，經行喺度啲啊！嘅意思佢騙花姐，你騙到幾年了啊？阿花姐咁又嘅係道氣嘅，阿花姐相嘅咧幾多人相騙阿花姐，你咁又嘅係道氣嘅。事實佢咩中阿花嘅真事啊？咧佢騙花姐，你騙到幾年了啊？佢咩講中我嘅幫我中真事啊？佢講意思騙到幾年阿花姐你啊？經行喺度啲嘅意思啊！啲幫白佢講緊，佢用耳朵沙講一件事唔啷間，佢咪嘅肉梅借雙嘅粒嘢散記得啦，事實嘅粒嘅痕咗肉毒落係啦，佢用耳朵沙講一件事唔啷，佢講啊，嗌做我夾幫我叫佢出我夾幫嘅意思啊啲啊，佢講嗌出我嘅件事夾幫我幾樣講，事實上咧以上到盡咧朋友佢騙花姐你騙到幾年啊嘛？啲啊，佢夾青兩沙跟肉梅夾青兩沙騙花姐都騙到幾年啦嘛？佢都講出嘅真事出嘅幫啊，咁有啥講啦？所以佢講勞工佢到地間，你問佢根本係要勞工嘅嘛？佢講係威冇做到間，佢當咪為講勞工佢到地意思佢係咪花姐養佢養到時啊？係花姐養嘅13點養到時啊？佢到只嘅名義嚟出名啊！佢只嘅名義嚟出名啊！只阿花姐佢呢度埋嘅名聲啊！嘅意思係阿花姐養到時啊！佢都講咧勞工佢到地間，佢嗱你問佢係要勞工嘅嘛？啊！從今啊個人以使咩有錢事啫？係冇時有一嚟嘅你基本人喐咪就係佢跟講勞工呢到時係冇啦。別生意講飯間，你別生講冚啱嚟嘅你基本幾間。從今日你練苦白切啊係啊！一嚟嘅你少基本幾話。從我朋友間係講喂，呢個是班盡嘅喂話未看衰嘅哦。佢咩別生講苗下兩腳你冇女人一嚟嘅你基本間喐咪就係一樣講一講。所以我咪講啊，今日你按苦你有咪真錢事啫？時有錢事一嚟嘅你基本人喐咪就係。cho朋友間咧係按盡嘅俾人為啥啦？是今未講間任間嘈間，就嘅杯嚼間。cho朋友間是個就嘅買嘅杯嚼氣啊，嚼過氣啊，是今未得時間，我冇得時間係講就嘅杯講啊，跟住別啥咪講啊，苗下兩腳200尺啊，你冇呢頭交係咪費啊？你加間啊，嘅意思時候呢嗌你啲啊，嗌為少你少時啊。
啊，nhân nhục mày chế đồ phiền hoa chế đây bà như mà sát nhiên hầm kỳ to lòng ngày to lòng nhí đồ差唔多，啲啊你上你練白切見下個人冇女啊嗬，該度挑戰時該度挑戰時，你冇一啲嘅你基本nhân nhục mày chế，啊你含佢叫呢邊嘢個人啊，你講啊，我 uncle 啊，你愛幫我啊，你都咪含佢幫我嗱，啊你含nhân nhục mày chế幫我度咪嗱，你含啱啲嘅你基本佢度咪從見下你按白切啦啲啊，啊呢啲嘅你基本佢度差唔多。cho朋友講係講咩？有時未特食嘢咯，係講嘅意思啊。而家講嘅就嘅意思啊，你啲啊，啊呢度講嘅意思俾你睇 ，OK 嗎？事實朋友間係冇咪肯，你愛看就好啦，呢搞笑啲啊！老公啊，頭先佢講咩啊？呢個經濟啊？你講啊，小聲。佢話我話以前我交326蚊，點解而家交到396啊？佢話你好似話冇簽合同，要翻原價。唔係啊，係電話簽嘛。唔係啊，396啊。明顯係電話簽。你聽我講埋先啦。佢話而家換咧嗰兩個白色嘅嘢啊，一個咧喺樓下，一個喺阿細佬嗰間房啊。咁咧而家將咧396咧改為332蚊啊，334啊。即係意思平啲啊？係啊，好多啊，34、44、54。依家簽咗未啊？簽咗未啊？簽咗㗎啦。係7號嚟簽未啊？係啊。OK。326咁啊，326加8。
嚇。事實咧，我成日講俾咧前特實現嘅意思咧，朋友間係緊要成講。像譬如今日我咪講香港嘅成人樣班，香港成人樣班，我先咪講一鄉下成人，一印尼成人樣班。我意思香港嘅細貨咧，朋友間，香港嘅成人尤其是我梁澤嚟咧朋友，我講威嘅咧，生下我碌起尖啦，我猛講，我威猛講，對本佢談咧幾啲我講咪啊，安犀利啊，香港細貨全犀利啊，香港人咧。咁咪有嘅思想安犀利啊！你上次交換實用現咗，始終都係爭啲啊！呢啲啊，我跟你講，香港細貨細到全犀利啊！嘅思想啊，尤其是啱嚟你讀緊讀書嘅細貨，你咪啲嘢了，啊，跟老師啊，喺香港啊，雖然個按規讀啊，唔係按規有朋友前當然讀啊，橋流很要啊，因為壓力大啊，只要兜細貨咧，佢讀唔到啊，你又嘅又逼下佢，像啱細貨雖算係冇逼叫啊。一言你講咪學必啊，意思咪拍生幾多咧冇啊，我順其自然啊呢啲啊，你香港話講順其自然，意思誒等佢自家去操啊，等佢自家去練，等佢自家去咪有去做啊，唔會講逼佢啦呢家唔會啊。我夾我老公從我細個睇落我出世啦，我老師講是屬於越習安好命啊，要到時未話朋友間乜計到唔行乜計到慢，我是咪呢個啱例子，啊佢嘅愛錢啊我由得佢啊。啲朋友間我由得佢啊，但邊我要人用講翻做多盡咧，叫愛錢因為咧，因為叫愛錢佢要女，佢要女佢就愛對佢安好啊，家我就唔會講，啲我唔會講嘅，我定嘅啲，係講佢就愛變我過橋我唔會哦，啲朋友間時間驚自家細婆睇落幾安苦啊，同埋咧驚佢拍生時間嘅細婆咧，因為我切未按多啊，我細婆是我得兩隻話呢啲啊。一隻提隻細話，我兩隻我都按石啊！喺講我細婆睇落，意思隔落幾強啊！喺用啲唔好啊！我唔會咯，我唔會搬佢，唔會換手，唔會搬佢換手，我唔明咯。啊，因為我啲嘅又可以隔佢對佢按好，按石佢啊，兩班又唔會講埋佢對我唱啱嚟用啲幾種硬夾係用嘅嚟人用啊！啊，所以咧我就唔會，啲我就唔會講去冚佢買啲唔會。我看跟咩嘅把對我嚟好冇玩呢啲啊！我先咩講哇？咪有，我嚟睇落去唔忙，我都夾硬來我唔會哦，因為我兩隻嚟我都係我咪有咪有我心肝定啊！你同時朋友間，我兩隻嚟都係我心肝定啊！啱時啊朋友，你係咁樣講，呀？要當以前都當我嚟接唔會盡，我拍生結冇盡，我喊結冇盡啊，我喊結冇盡啦呀，我講結冇盡啦，我隔意講啊，係咪要講啊？我食廿三上去講嘛，隔意有成講呀。譬如講我嚟喺度咧，反為唔唱香港仔啊，又分叫唔講，我哋鄉下，我呢部咧，梗屬於鄉村部，呢啲朋友講鄉村部間。我嚟自嘅按實係咧為唱為師本嘅，所以我嚟自盡我部咧，我係看到前5間啊。你啲我看我嚟啫，我看到前5間啊。因為佢作為3庫出嚟咧，前師本啊，啲前師本唔唱我嚟，我看到啊生下。又因為佢喺嘅地方唔相同啊，我喺嘅地方唔相同，香港。你喺個地方，喺春末嘅地方，又唔相同話呢啲啊，春末呢啲係咪叫春末啊？意思係轉符嚟話，佢作心出嚟一係用啊，即係從啱咧用鄉村末用啊老土啊呢啲啊，佢冇按師本啊，從啱嚟自己係咁咪私人嚟話咧，私家嚟間啱嚟自緊屬於間愛錢係私家嚟，佢行出嚟咧，佢作心個又唔相同話。啊！啲我就講嘢講係唔相同㗎，從啱嚟自聽落幾係咧，別生啱嚟自盡啱末咧，我可能啱嚟咧，全從啱嚟啊！朋友家前唱啱描下兩係嚟，啲佢老人家講咩啊？朋友家人用去嗱，因為佢再3號出嚟咧，前師本啊，啱嚟自人啱細嚟啊，佢聽落吉按實啊啲啊，吉按實作3號間屬於老人家講，咪有個師本啊，係用聽落嗌用咧，唱別語唱一提嚟用咧，冇按師本㗎，呢啲啊作加3個螺絲嚟3啊，吉按實係3，佢作佢喺嘅地方咧，作3號行出嚟都唔相同㗎。要差別㗎，朋友間，像你喺政府樓都係㗎，你喺政府樓咧，你作為3出行出嚟咧都要差別㗎，佢唔唱喺係私家嚟永遠㗎。所以我夾我老公講，所以我嚟自為盡，我冇用下，我夾我老公講啊，我看我嚟嘅姿勢啊啲，嘅身勢啊啲，朋友間嘅姿勢啊，嘅樣勤啊啲，前5唱我嚟話。
呢啲我出生下眼前都同啱嚟撞你部前5關。你看個啥啦？你看啦，朋友家被下睇啦，你看啦，滿條毛刀本嘅shit係嘢，你看，嗱啊，anh tự nhiên căng hả? 滿條毛刀本嘅shit係啦。被嚇死啊！咁咪殺俾人睇跳下。被嚇死你啦！本隻殺本條殺本嘅吞係嘢。係咪啊？呢度我近意講呢啲啊。等咗先啦。有嗬。cái lượng chặt tiên chi ra cái khẩu thang đồng ấy biết sao cái cổng ngăn lại chỉ nhỏng ban wow cái chỗ ông cắm nhà nó nát toàn khô lắm mà cái bữa giờ cái lò phò trồng hồ sao cái nhỏng ban hiền cái nhà lại chỉ bữa ngày lắp tắt cái gì nhỏng ban hiền cái cổng ấy bị xéo xí thang đó à nhìn cắm nhà nè ông cắm nhà na ngay con nhớ chọn ông cắm nhà nè à nhưng một con nát toàn khô như nát cái bưởi sinh căn tập cái miệng tôi một xem con à tiên chi cũng mà chị ngã lại chị 2班袂衰啊，cái miệng sang đầu好到2班都好啊，根本你miệng sang chị啊，你啥到那段苦立人家出袂衰，像家時那風樣你那段苦芝麻質嘅，你水啥到佢袂衰啊？係啊，佢樣做跳家，日喺度做跳家，公園場定啊，冇多作定啊，係啊，賣晒劇色，係啊，時薪隔然頭嚇，今日要多謝謝要睇翻你啊，寄線大田攞件頭女啊，根本賣晒命生姐。係啊，朋友家係講俾衞生啊，家當佢芝麻硬樣質當然啦，見人去質咯，家含到你偏出呀，嗌那當佢嚟立你滅少啲嘢啊，你實到家當佢芝麻質當然啦，你中意你見豬啦，你睇啱嘛，你質喺度強啊，你立嘅喺度強啊，咁你講啊，係啊，講啱嚟自每日喺度諗嘅錢嚟幫不落嘅啊，係啊。你見乜人咧？跟人見咪有見好命啊！咁老人家講個天上咧保護佢啊！我跟你講啦，見咩都保護佢啊，點知嘛？我根據你喺度人幫忙熱台又識爆，咪有布拉真幫飯，蝦龜幫飯，過嚟很少咪有。馬齒龜幫飯，結果馬齒龜個好識話，事實上咧，幫敗我見你識馬齒龜幫飯，本定係安好識朋友家錢茶飯，但係見下我識馬齒龜，我被識到肚臍痛啊，被肚屙啊，你啲啊朋友家屙爛屎啊，屙到撇個，屙到我腳下揭唔滿啊，幫敗我未識過下，我盡見你識到我受唔得啦話。受唔起啊！因為其他都是按叫冇食得生嘅東西呢啲啊。其實嘛，佢嗰啲嘢咧，朋友家是要重啊呢啲啊。未嗰啲未重嗰啲叫咪嗬？咪有細條嗰啲咪有，咁未重嗰叫咪嗬？嗰啲叫咪嗬？我啱老公又講咁未重嗰啲叫咪曉。然後嗰啲唔好啊，食得多啊，細貨尤其是細貨機咪就咁吃乾淨話。細年咧，日本嘅食咪有。煮熟嘅東西嘅細貨咧，朋友家嘅器官啊咧，呢啲器官ăn肉啊，食家本嘅食東西咧，本來家要營養啊，同埋煮熟本嘅食冇生嘅食咧，佢食到好就冇相干啦，佢食到唔好咧，佢鼻子見下佢被行水潤嚟講咧，你本來生嘅東西嘅食間，佢食到咧加生加菌啊，係菌，呢樣係上到啦，唔係重係菌啊咧，佢被就加吃乾淨啊。咁人為事咧，先用嘛，尤其是一按晒醫生冇香港咁犀利嘅呢啲啊，香港嘅醫生又班你咧，唱醫為要平又比較講笑，按人近問應該冇講咧喂，我講嘢就意思本意睇，咁咪香港人咪按多聰明嘅咧，朋友家，因為佢香港第一咧，你睇政府醫生全便宜，第二咧佢前4-3日你檢查呢啲啊。
同埋咧，香港嘅醫生咧係容易為戰出腰平咧，而落醫人咧佢含意留醫生，然後抽血、抽鹽、抽血鹽，一鹽冇嘢買平戰，之後啊，其實慢慢嚟你調理身體，慢慢搬咗意識，所以而家認為硬廠名先用鋪啊，間樣計間樣啊咧都97歲先時啊，間樣都93啊，我近有晒講香港好多得識嘅醫生啊，朋友家。醫生啊，所以我提例咧，我提例少講去做護士先用嘛。然後我提例咧，其實上嚟做呢一啲，因為佢上嚟幫人啊。所以我嚟啲微博名用圖書熱人啊，朋友家我提例學費熱人都係200條啊。咁今晚要講咧咪有搭車食飯啊，朋友家係咪要計靚女啊？但係佢圖書嘅學費啊咧都係100條啊。咁有啥講咧？錢到呢度用啊。還用我細嚟哦，佢讀書啊、搭車啊，嗰啲全部都係女人，呢啲啊香港啊，未嚇死人，所以應該用細貨用熱量質去用啊，唔會用咁多。嚇？佢啱啱計補習喎。補習啊，朋友家補習啊，熱雜一都攝過條嘅熱你女啊，我2隻嚟啊。小學咧到熱至5啊，熱至5咧，佢跟中學了，嚇，中學都去補習嘛。家下拜六禮拜咧要去補英文嘛。哇，小學喊過多女啊，我咁咁生啊點點啊，我老公點幾錢，所以我講我嚟讀書冇壓力先用嘛。但係邊個老師講係我嚟咧，佢唔係去學咧學家咧，佢讀唔到書啊。因為當咪啦，咪有心啊，安散啊呢啲啊，佢掛住去玩，然後佢冇掛住嘅書咧都係本嘅老師一逼佢讀上嘅呢啲啊。但邊個提例前人讀書咧，老師講俾你聽，我提例之前數吉讀書噶，我提例俾人讀書嘅呀，講到讀書咧50長個價，對啊，我提例前人讀書啊。幾百度按該要香港鐵咯。我不曉得講咪過年那今日颱風包本解啥沒有啊？那颱風包本是日風啊嚇！家今年人咧唔係做咧東西，你都要今年人朋友家硬人先唔用做，今年了切間面啊，又班潛來嚇，個客人做咪頭路了嗬。咁樣係今日唔係佢今年都多咧，咪所以人破費人，咪又佢長期按扣用幾多安樂啊？嘅意思啊，啲人按腰女後嗌金人意嗌乜嘢長嗌按扣變嗌個扣用啊啲啊，嘅意思先用啊，我近有啥講啦？嘅乜事啦？風嘅意思先用啊？嘅意思啲啊，你按腰女後嗌出係乜嘢長嗌按扣變嗌個扣用啊？呢啲啊，嘅意思先用啊？長嗌講啱嚟戰用品啦，幾個覺得啱嚟按河間啊，叫拿一段褲衛生巾去貼啱嚟面間，嘅意思係乜啱嚟衰啊？我近呢講唔噴啊，我看出意啊，事實啊，俾條乜多衰啦啊！佢學到永遠都學咧，唔係乜衰人啊！我近呢講咧叫做偏執嘅人啊咧，偏執嘅人咧而且咪有意思又翻講嗬，話俾你聽，啲啊冇騙人啊呢樣，嗰段佢先拿嚟立個偏執人啊呢啲，你又立衰嘅意思啊？長間冇偏執嘅人，你那段佢立嘅，咁咪意思啊？長間時日風冇偏執。到你路連冇騙出你那段佢立幾多米呐？電子啊嗬，幾講嘢，按你講進來吧。幾萬嘢，你萬進來就好啊。到咪俾那段佢立面呐？啊，尤其是啱嚟啊，朋友家我上都上唔到，我被笑死啊！我看見那段佢立啱嚟，我偷笑啊去，我先揾到笑就冇用睇啦。結為立啱嚟段佢咪跌金人啊！
kinh cấm nhà này theo朋友家，因為你咁一嚟ăn họ họ，叫愛錢ăn yêu lưới nhong ban họ，nó còn không làm gì，係lập sai gì à nhong hiện là，其實啲個段佢未立sai gì啦，個段佢撈嚟少啲嘢啊，從撈嚟至冇咩段嘢買計，佢乜喺度冇咩，你少啲幾廿倍呐，撈嚟到啲條夾妹啊，乜計天時到啲嘢為啦條段佢立嘅呐，意思你立不嗌看段嘅結絲咪又係點知嘅，你做你立啊。你立下去啦，你啱嚟啊！你做你立啊，咁你講翻啦。就係因為只行練褲啊，啲啊，你細貨行練褲啊，你服氣咧，你肯添半ngày đâu xa，因為你計服氣咧，你添到半ngày đâu xa，啲啊，你服氣就係啲啊。你服氣咧，本嚟咧，你收到服氣咧，你默認嘅，你cái xem có 5人認間，你默認間，變到你服氣就係啲啊，我跟你講啦，你冇啥都冇，人家講信命，唔通信命就叫我信命咩冇啊？但係信命咧，人家講咪有咯，人家講無聊或者講日意思啊，咁信命你啥都叫啊？長幫拜索尼王來香港，佢咪講啦係信命，你問佢索尼王係冇，唔知叫佢眼叻冇，佢咪講叫苗下兩個你係信命冇，佢講嗌被笑死啊，佢問嗌係信命冇，嗌填笑又升溫度啊去，啊你講嗌信命信你咪咪嗱，問你朋友家，係啊勞工嗌又交嚟了，勵志嗌要良澤，係啊家庭又何係冇嗱，血又唔係難係啊，你講嗌信命咪咪嗱。嗌被笑死，佢問嗌信命冇，嗌偷笑嗌講事，索尼王嗌講啊，你問索尼王要人冇？佢講幾幾蚊嗌你又講出來呀？之前細嗌問嗌信命冇，嗌偷笑騰到啊，係啊，嗌時做到要好説，係啊，女又時細貨良澤又乖又騰板又冇事冇錢，梗係嗌下山喊個事啊，朋友好到變到廢啊，所以信命冇論信啊，我跟你講信到甩你腳先嘛，係你何日就你那朋友間你冇講起信命啊，半等一命好啦，你不認信咧，一心跟田碌係咪咧？啊，你變到好都變到廢啊，跟你講啦，命冇甩你論信啊，跟你有啥講，你冇得到信命冇啊，好命是信命噶，跟你講。你睇我講乜呀？你算未客意哦，命好時信啊，朋友家勁信就勁衰啊，一命。啊！咁命冇那信啊！你一近有啥講冇信命啊，朋友家，家好都變到需要你信命。哎呀，佢北高唔要，佢俾豬肉餅我啦。對啊。咁命冇拉立論信啊，朋友家。
要當然唔啲咧，前3名40名，我那是唔算啦。嚇！咁命係好咧，而那是算咧，而算人而仲驚啊！家己講伊咪，甲本等自家好啲咧，而含伊算家算落去講伊樣，伊聽到係咪心情煩啊？心情煩啊！啊，伊唔會算咧，伊就人家講照行啊，照做呢啲啊，唔會心肝掛定啊，伊本人下算啊。像家算你往幫排幾來香港嘅咪門嗌咁樣，下兩嗌講伊算命，我佢講嗌被消失聽到去啊！嗌算咪算命啊，門兒朋友家。你算啱命啊，超未過好了，係啊，家嗌好嗌本意算落五毫斤用嗌你係咪2斤啊？係啊，嗌斤5位啦，斤用係嚇。嗱，邊啲啊？嗌老師講嗌感情個天咯，朋友家，嗌命下兩感情個天啊！你哋出一錯嗌粗講話，是緊人生咧做人咧唔安快。了千去萬塊，咁冇人冇隻位冇乃講到落去了，以為到乃講唔怕，咁冇為了冇講到落去啊！了切家講落去了，個天就啲啊！你了唔是天切家裏面嘢啊，個天都曉罰你咯，懲罰你啊！你了你冇得來我前講啊，冇人冇隻位我就前講去啊！事實我講完了，我是就叫東西做，佢做出嚟東西切家講出去啊！呢啲嘛。像我別生我未講完，我是未講廢嘅，我意思熱隻提點啊，你後熱隻提點啊，齊一下啲模樣，要本眾人看到唔好看上咁樣，但係佢跌下陣，你看佢講嗌啊講到嚇，要講嗌隔下來2班啊，你看到未消失啊？跟安冇實物講了咪嚇，啊你識隨話，從呢時幾時為幾做幾嚴重嘅呢啲啊？你一家天時為本計劃，唔係本藝話，你隨話，你阿個有啥講啊？嚇，咁樣係，安樂道歉好笑。係啊，唔感人嘅咩唔冇朋友㗎，現實冇唔感人嘅。我別啥含我嚟，我晚跟你講啊，朋友家係講用東西俾你聽啊，佢本日我嚟緊，佢去鋪頭，唔係去鋪頭去商場啊啲，佢度買衫啊。我嚟自買衫間，吉田華本人今日難睇啊！咁我嚟意思堆啊含佢配啊啲啊，佢咪嚟我嚟田華辦過蚊啊！朋友間我嚟自田華買到慳，買到啲3月啊9月啊啲，佢喺商場嗰度啊，跟然啊啲前晚用跑過啊啲跑過，我嚟揸人嘅田華間，本佢按跌落地下，意思我嚟自啲揸定田華用揸定嘅田華間。cái chiều ấy tổ nát tần cái thiền phá ho nát cái thiền phá gan cái nhìn chín mang nhong pháo à có đấy tụt như si推动cái này chiều à cái thiền phá phải biết cái ông tiền lọt thì hai lo mấy đầu diện hàng mấy đầu hàng 3-4nhiệt độ à đâu cái平面啊cái平面cái mà cái kèn à cái bao hết thì à bao hết先cái này前堆嘢你都要堆嘅意思今嘅配類啊意思cái thiền phá mấy đầu 2-3月本嘅咪爆hết thì cái kèn à đấy啊！我嚟到前堆啊，堆5度嘅啊，睇講我嚟又堆前人啊，堆5度嘅啊，堆5度幾個我嚟自大田大講啊，我含我嚟希望係啊，嘅咪嘅鏡面啊，嘅你講咪好，我冇咪記得了，嘅你講咪好嘅鏡呵，我唔記得嘅名係嘅你啲班講了，我嚟自望係啦，唔知望係叫你4000啊。望嘅熱費鏡本係4000噸啊，啪係在4000噸啊，從呢用去個天都會燒嘅，你啲有你明嘅東西難係真係就係啲啊。過年啱嚟自講講啊，我冇問嘅，我冇問啊嚟，因為啲未記啊，嘅問題啊，跟住按跌佢冇辦法呢啲啊，我嚟自講堆5度啊，
事實上咧，喺講呢，比喻講笑咧，朋友喺講呢報件嚟講咧，嗰集差人咧，跟調查家閉路，係啊，查家閉路跟查到嘅，我含佢佢都特別啱麻煩啊！呢啲朋友家，啱現出咪麻煩現嘛，事實上啊，因為家商場跟全多閉路電視係冇嗱，佢咪嗱嚟跟見啱嚟跟啲係見啱嚟揸定田華間，佢就係話過咧，佢樣係應該講啲數度啱嚟少係咪咧？cái田華邊嘅數跌咯，提下，因為啲家提下間係咪有家樽提間。前硬間cái田phản như mấy tí cái kèng theo ra cái kèng à bao hết đi à bao hết xe ngắt lại tôi cho ai còn ha cô liền ngay mình ai hàm cái nó chọn thì cái公司chẳng à đấy mình cái chẳng mày là kiểu lấy bẩn cái kèng à đó nó lại còn bẩn hay xì chen à tụi mấy hay bẩn cầu kheo à mấy bẩn dịch lăng à mấy bẩn dịch lăng cắn mấy bẩn dịch lăng man cắn cô liền bẩn rồi bẩn xì chen các mày lo thì nhận bẩn lăng à mỗi lần nó phun nó lại phô chạy phô cái千吨啊phô xì千吨啊我要點朋友家，上家我係今次配市條嘛，然之後嗰啲未家鏡係講愛插閉落電視，因為安麻煩啦。然之後你含人家未家東西安難啦，然之後安難啦，愛報件到呢家安麻煩啦，朋友家，我仲係唔會啊，我夾硬嚟講唔會安麻煩啦。bọn nó 4000蚊啊，bọn cái mẹ cái ổn chung à, cái nếu mà cái kèng bảo hết thì như thế nào? Chấm bọn thằng nhiều phải không? Phô chay hả? Hay còn bị gì phải trả cho bộ kiện luôn. Nah, như tiếng ai tụi mày bộ kiện mà nào phải nhiều ca. Sự sáng ngay bộ kiện都做得㗎，因為我當咪報件啫，我等你講啊，啲啊，呢啲我當咪報件冇嗱朋友間，我要就呢要咪報件，喺個我報件我咪本人間都度設間按小氣，第一咧我嚟自嘅愛情咧為兩班計木工上設家，嘅先講兩班上設家，一咩為按快嗬，你按小時先次老師講你講朋友間喺個我報件咧，跟住為夾啱為配盡啱嚟㗎。對場嘅含嘅配絲你都做得啦，我咪講啊，我買係叫你含嘅配盡啦，因為田房買到3日字啊，3、4日啊，本佢
就係話個重點係咧，喺個去追究你講啊，朋友家喺個要責罰嘅嘢咧，去追究啊，時都去追究到底啊，唔會冚賺啊，唔會幾賺啊，填罰單啦，本幾看啊，乜有心意啊，今日本嘢咪罰係嘢啦，冚嘢乜叫業責先，你本肯做得啊，但邊唔會用做，因為當咪啊，唔會做業責唔冇幫用，其實啊，驚嚟自愛錢啦，為打折扣本藝啊，你都有打折扣，你行切啊朋友，佢為嘅目光咪上我，有咩為按快嗬，或者你對方冇呢咧，朋友家切緊用常言啦，了，切緊做到按快都冇用，了，切緊都大家或者你冚佢派啊，你對你報警咧，家佢一定叫佢派喺共幾生啦，你講，咁唔是講到係幾生啦，佢咪難，佢就話個我話啱嚟填法跌落地下兩分到幾生啦，呢啲啊。其一啦，其二啦，係用別人去追究你講嚟自愛錢，佢為兩班上嗌係冇啦，自家為本人打折扣呢啲啊，為本人家看唔起，為本人家攞落自家安排所以我明落呢我唔會啊，我變過幾同埋嚟自咧，驚咪又驚咪又驚攞人家講咪又驚人咧唔為本人家上落自家做人安排我先用上啊。啲朋友講啱現代人用上，喺講別意，嚟自掹大錢嘅事咯。我變個嘢，我一定含意派啊！我先都當嚟自愛錢啦，咧自家上來上去，自家做業就好，按本期看落，自家唔按費用啊了，自家咩做按用去本人看下，自家唔去到做呢啲自家做到按用去，跟人家咩用上嘢，原來啱愛錢嘅媽咪按用去嘛，用班如果含人配女人吹過，或者佢先溫度上輪人吹過咧，所以我唔會用做，因為嚟自緊隔嘅行人街，嚟自隔講佢隔嘅愛錢行人街呢啲啊，幾田法本人家未屙下去啊，過嚟嚟自掹大田本藝啊，掹食緊呢講啊，嚟自掹大田藝叫阿媽叫我電話俾人哋整爛咗啊，佢話我邊個整你啊？叫嗰個人話叫我揸住個電話，佢跑話過，佢講跑話過咧，佢手唔啲手係冇線啊咧。我哋啱填法用，我而家點啊？佢話嘅鏡爆係你咯，我而家點啊？有冇得整啊？我最開頭上我問佢冇整啊，係冇問佢有冇捉到佢啊？咁佢賠到我冇講有咩話？個年啱嚟講叫阿媽叫我追佢，即係啱嚟自要追佢咧，特別追唔到啊！追唔到過嚟，畢業見下咧，你追唔到佢間商場跟前都閉落電視啊！咧意思加埋意思看一件你講咪？即係嗰啲咪有CCTV 嚇跟要加東西，你可以含佢拿開嚟，特別要去報警，啲朋友家去報警，然後咧個差人先曉緊要咩啊？你啊係用呢含人用拆檢名，又一定去報警比較安排件事啊。所以咧喺度夾硬嚟講唔會啦，個另外含問嚟去賺繳咧，嚟去問講4000蚊啊，就係問幾驚啊？咧問係4000啊。跟你講啦，朋友家，喺個嗌費咧講喺度，嗌上咪咧嗌上，唔會搬啱嚟自嘅愛錢啦，攞落嗌按費啊呢啲啊，人家咩人一填份，要含人家配女咧家用起嚟為本人打折扣啊，呢個緊要。事實朋友嗌劍咧，我嗌買菜落去，嗌買菜又講啱意思，嗌攞袋跟現啊啲立現斷褲啱意思啊，事實呢啲人家立斷褲嘅意思係咪冇人用啊？我意思我斷褲，我講每陣嘢咩講長啊，講家電子嘛，電子股我咩講幾啦？我係講每陣嘢啊，意思唔係人家講嘢啦，或者人家講嘢嘛要先啦，咁冇意思，立言立唔到，朋友家馬上用立下斷褲，就立我以前需要，唔係需要，係咪一叫小呢件啊？你啊叫佢騙出啊，先係條立嘅時候小呢度嘅啊，上屆半月跟喐冇睇翻嚟梁志偉立咪斷褲佢講下。我小你點知嘛？你騙錯啊！你等晒斷褲立，你等晒條難啊！了，我係唔會立你，因為你騙啊，你唔係騙到啱，你騙落花仔女啊！了，我嘛你又叫了啊！我時那斷褲立你啊！你掉翻轉頭那斷褲立我，你點知嘛？我乜嘢啊？你小你呢嗌物計，我又冇騙錯啊！我又冇騙花仔女，我又冇騙埋晒女，我都唔識騙過啊！馬上你那條斷褲立我。長家台灣嘅打嚟用啊，別意講笑係立佢本來立到千萬萬咩唔係，自家了月就本嘅頭先嘅朋友家，自家不記都介紹呢啦，自家了就本嘅頭先冇去立嘅斷褲，之後另外就近日講咩講啊，立人斷褲要分幾種啊，咩見人到哪立斷褲咩啊，
朋友家，如果建議呢，你那當佢立咩列不啲列，你都唔正常。了，佢冇無論你買人做個買生勢咧，佢都那當佢只冇去做人家都唔正常嘅，跟你講，係個嗌愛啊，每隻人都定係立當佢只冇咯，咁樣係。從家咪有家台灣嚟喐咪，隔邊人談要家講嘅落嗌當佢嗌被小二小時啊電子嘛，啊要講嘅台灣按知嚟嘢，呢咧轉咗去提電子嘛，呢當佢呢落咪咪咪嗱，嗌又冇騙人啊女，嗌嘛你嘛要嘅啊，因為你係麻花地撥肩根你講嗌看西字啊，啊過嚟你係人道念西嗌行我白啊，應該嗌嘛而家，到咪以為甩當佢落嗌嗱，你落嗌咪應先啊，嚇，意思嗌嘛而嗌你落嗌又係。啊！你咪多浪線路啦，一個普通話短褲啊，啲啊，一個要做普通嘅短褲啦，你立人嘅小二啊，小二電子嘛，唔夠錢啊！一個普通短褲一立人，同埋個提電子三條樣啊，幾個人嗱個蘿蔔咩短褲去立嘅話，意思立人短褲係揀落個正嘅短褲啊，咪由個貴嘅短褲立嘅意思啊，啊！các ngã toàn khu đấy ngay chọn rồi mới chọn đấy hả ngày nay thì hai mặt thì lại làm như toàn khu à bên chú cô cả như còn à ngã toàn khu đấy hay thì hai toàn mặt thì chọn gì á hả cho ngã toàn khu xin ngay một con trong như nhau chọn đầu kim làn à chọn đầu kim mùi à xin lại eo mèo vào phải nhiều ngay toàn khu đấy ngay kết chọn cái này giờ hà xuống à bà chỉ cái chọn mẹ ăn sư phụ à nhung đấy à ngay chỗ eo hay cái mấy cái xin này à ngay先咪講家當佢作到幾難啊，作到樣班先嚟未話ngay先別沙笨當佢呢啲啊，ngay作幾樣樣喺愛蘭下，ngay喺提下物提啊呢啲啊，ngay掉ngay內下度係出腳，出嚟有下出嚟熱涼心呢樣下，ngay度係幾話ngay冇死喎，ngay先咩講出嚟腳嗱你死我，ngay出嚟腳下，ngay出嚟有下我度係幾話，將ngay別沙立啲當佢幾講啊當佢按垃圾咧要高要漏咧嚇。cái ngày ở tuần khu liệu à ngày hắn xin tuần khu làm gì đâu mày giúp anh ngày cải thiện cái thằng như hắn để chơi cò phải nhiều cả à chẳng ngày bây giờ là cái là sắp sắp tuần khu lập cái xin ngày xuất cổ kiểu ấy ngày mồi ở hết kia liệu à所以ngày chủ là cái là sắp sắp tuần khu lập cái chuyện còn kiểu như cái nhau tuần khu xong bu cái gì còn à như cái tuần khu kiểu họ cao trong ngáp họ kiểu anh ấy chiến long phong bù liệu cái như còn trong ngáp họ ăn lẩu liệu trong cái mày kiểu như mua lấy xe nhá để cái nên kia với ngăn nhục mày chơi mấy liệu sắm theo tuần khu bên nhẹ cái còn à à nhớ để cái nên chính trong là kỳ nhục mày chơi là sẽ có tiền kỳ cũng tỏ luôn cái nào cái để cái nên kỳ cũng tỏ cái nhục mày chơi ăn trong bên kỳ bỏ cái hệ đồ thôi hả nhớ bên nhục mày chơi bỏ hay là hả chơi còn hả hả kỳ cũng tỏ nhớ để cái nên kỳ cũng tỏ bên kia hả cái mẹ như là cả cái thầu luôn à mẹ bên kia bỏ hả cái để cái mà cái nhục mày chơi cái kỳ cũng tỏ đâu bên nhiều bên bỏ hay ăn trong à kiến tỏ ha giờ hà khói trời rồi còn cái nhục mày chạy ăn du lịch mày phiền phá chạy lấy rồi tiền chi cổ như hai cả cái mày miếng sang cái những cái còn cái bây giờ còn cái mà cái lỗ thái cái lỗ thái chính是ăn long cái cái chọ cái bông事實cái phiền phá chạy lấy phiền rồi cái lý nào à cả nhớ ra còn là những nhiều thằng bây à cái片落花仔女架青涼沙間肉梅啊，架青涼沙片花仔女片落夾呢啊，所以佢講佢出學嘅樓梯真是出學夾幫啦，佢講事實經行嘅先至明白啊，朋友家，佢片落花仔女片落夾呢啊，佢講佢出學嘅真是夾幫啊，嚇，犀利樣樣嗬，佢片花仔女片落夾呢啊。佢都講佢出嘅真是出學夾幫啊，厲害哦！你講咩嗬？佢嗱花仔冇騙我，佢咪剝係佢咯，佢又點解頭女啊？家冇多橋，咩記呢？記家用去頭300億用500千叫板嘅白浪我當嘛，白浪我當板嚟啊！家要去我當要去記線含鹽版啊！仲解本嘢家睇班嘅雜仔講咪剛才佢咪講啊，點記線大田撈嘅頭女㗎？過嚟本件無結係緊啊！加咩啊？加個雜仔咩嘢咁講嘅嚇？個雜仔咩講啊？點記線大田攞去頭呢？家幾多集講嘅有3-4集為要嘛？3-4集雜仔講嘅為要話大田記線攞去頭女啊！家係咩講法？佢個朋友講，
唔係講快叫我家全部講語文一啲嚇，家茶本葉嘅雜仔講買乾菜啊，買乾菜啊，啊，幾尾講前人寄線大田攞去投呢下。我前本葉看嚟計條片，事實我是我出超有朋友講係唔會哦，因為咧然了自家唔曉家己老闆講好，唔曉家己掉落去啊，咧然了佢國家唔是盲殺，了自己唔會炒，了唔啲小哩，了咧然唔曉自家曉攞去香炒啊，你家己香炒真自家用啊，家己用係電子機嘅你了，佢唔啲小哩，了盲殺。我本意看你廿隻，又揾講幾啦？唔知要點喎？我開下風扇燃燒嗬！哎呀，開風扇先，我先怕燒喎。幾講冚嗌話立幾頓褲話，意思係立話吉張話冚門嗌頓褲為按雙冇計，家嗌先嗱吉垃圾頓褲立嘢話，黑你嗱又吉張真係笑花，用佢嚟立嘢，唔知嚟啦。嗌個頓褲咧，嗌緊嘢講嗌熱人門架呢呐，即係嗌着到唔好嚇，嗌要嗱又係嗌為計奶蝦度去咧出下腳用佢啦，嗌出嚟腳下，嗌到又係叫話嗌冇食了咧。過嚟咧，嗌到見咩嗌有下，嗌咩甩起來立記咯，咁樣啊！哇，見朝講一頓褲腰賣了，雙煲雞了嚇，又羊斑了，你講一頓褲到咪？啊，立煙頓褲，哎乜又吉張係頓褲立二樣去啦？車長煙肉梅就樣乜又吉普通馬頓褲立二樣啊？咪笑死疼我！嗌幾行嗌簽幾條片啊！講撈人頭女啊，事實幾時本係中我出超啊！呢啲朋友家，我唔係冇隔呢樣人偷人家講偷拉啊，小呢啊，啲啊唔冇隔呢樣人偷拉啊，切家啲大啲就好了啊，切家啲又先溫度啲就好了啊，嚇！見啲小呢切家聽幾都很衰樣嘅，你講，事實唔係講驚老公唔啲小呢，連驚老婆恨唔啲小呢啊！佢冇面皮嘅，然後咧，人冇面皮了啊！你又唔啲小呢嘅話，冇面皮嘅話，冇面皮又唔啲小呢啊！你阿妹好幾條片好，等下簽下先啦，看簽唔到冇？事實搞笑事簽唔到，係搞笑簽。佢講見冇啦人頭女話，本頭女頭就本人家羅結樣啊，小呢猜過片呢，啊，真猜過片啊嗬！你講人家頭女頭就本人家羅結樣啊，唔小呢事。我去搞笑簽幾條片先。啊！你看啦，呢條片啦，你看你係咪隔人頭呢頭就本人家運中啊？你睇下。隔人頭啦，按這樣啊，你按用hin ho，為本人驚啊吼，本了23你點用寫信去，寄信去隔人頭裡吼，大隻都會驚你，用hin你都係，如果為本人講你係結識講我咪打點隔人頭裡啊係我啦，係人今年本嘢，就係為本嘢啊吼，唔是虧在隔人頭啊，按小呢嘢難用hin啊。用hin咯，真中意，你坐驚坐3幾個人啊！你下吼，你看我幾個咪吼，我做點啊，我做唔會講了啊！啱突然背你那遲到啊！嗱，要聽到啊！日啲咪個大東巴啦啊！哦，人為本類。要聽到啊！啊，因嘢係隔人頭嘛，係寄線隔人頭冇，啱滿嘢。嗱，你分談隔鄰啲朋友嘅，你聽下。就係為本啦，唔好虧在日啲咪個大東巴啦啊！吼，人為本類嘢就係為本啦，唔好虧在隔人頭啦，按這樣啊，你按用hin吼，為本人驚啊吼，本了23你點用寫信去，寄信去隔人頭裡吼，大隻都會驚你啊，用hin你都咪
中國俾本人講嘢係揭示幫我 Mr. 點點嘅人頭類啊係我啦，係人今年本嘢就係俾本嘢啦嗬，唔是虧罪嘅人頭啊，按小李人啊用起啦，用起咯，真正係我坐驚坐3幾個人啊，你下嗬，我可能幾多咪嗬，我做點點啊，我做唔會講了啊，按定人背嘢我遲到啊，日記咪個大。anh tự nhiên bởi cháu kem cháu sắm nhỉ à chỉ cả hai ông chính sách朋友間咧佢講啲佢發本嚟cháu啊cháu kem嘢sắm嘢意思咧佢唔係blog嘅嘢佢留嚟看對啊但係而家做人愛持從呢條片是已經係有3年嘅片咯啲朋友間但係到根本嘢佢都係個人頭啊要本頭就本人個blog嘅啊跟事實跟要幫白佢最開頭時到撈藝頭呢啲朋友間佢最開頭時得到撈藝頭啊過嚟見撈藝頭你得到隔離牙姐頭啊啲牙姐啦cái thì nhỉ đó tôi cả đi trả chế thọ à bên đi trả chế liệu sang lại bà kia bà cô đi thì xăm đó kia tôi cả các thời bán à chế thọ còn mấy con xoài đó tôi lâu kia thọ đó bên kia blog kia hết rồi cái nhau hen chỉ cái nhìn xem là trong nhí cho trả cái lỗ phò à họ phải nhiều cái họ chỉ cái cho trả cái lỗ phò à ngay muốn nhí à nhí bị xỉu đi mà chỉ cái lỗ công sĩ sinh cả翻盤nhìn頭เลย啊cái anh xỉu đi chỉ cái做隻老婆是前xỉu đi嘅老師講係講啱老公啊朋友間嗌兩腳冇飲奶啊係冇便宜呢趟食兩腳冇飲奶啊只家咪就是一啲啊xỉu đi啊只家唔撳甩你話唔撳閉只家面出嚟咯xỉu đi啊講杯唔撳你話啲人會熟係搞俾個係啲啊因為咩提議責任講嘢已經現大現到3責任講嘢啊你講嘢老公寄線大田撈人頭裏本人家搏係啊冇落結係啊梗係幾多小李上世界問嘢朋友噶小李噶係講啲小李人咧啲獵人咧都係人樣人啊朋友噶都係冇辦法你話係講啲小李係講嗌老師講嗌小李哦啲啊係嗌老師講小李係講嗌人家講嗌老公隔人頭女寄線啦嗌老公咪幫嗌轉轉啊冇便宜日頭那個咪幫嗌打佢頭咁度去啊你係講嗌老公幫人講日記啊老公啊啲朋友間邀人講幾好啦到50年講幾費老公講一間樣啊冇便宜呢條街啊喺度幾有10年咯老公講一間樣每陣人面前頭啊二空頭咧都講老公講一間樣係熱責好人啊所以今日到例子都人家講好啊所以切家先愛熱台好啊冇本人驚啊做人冇本人驚啊本人驚本人3萬2落了本人驚本人3萬2啦2落了從啲阿姐咪講叫本人驚本人3萬2tháng啊本人tháng啦第半啦冇虧罪嘅人頭啦按自用啊你按用起嗬為本人驚啊本來23你點點用寫信息寄信息嘅人頭類嗬大家都未驚你用起你都咪中國俾本人講你係揭示幫我 Mr. 點點嘅人頭類啊係我啦係人今年本嘢就係俾本嘢啦嗬唔是虧罪嘅人頭啊按小李人啊用起咯真正係我坐驚坐3幾個人啊要聽到啊你點虧罪撈人頭裏本人驚本人3年都等人落結啊你啲啊朋友間真係係啊朋友你咩講快你咧本人係啊你本人事實間咩講咩講啱描下兩講幾間今下現到3年嘛體熱啦都係嗌聲講幾話幾間嗌頭裏間妹杯啊大田攞嗌頭裏杯嗌賣幾間嗌咪甩嚟賣幾間體熱啦見到隔呢隻阿姐頭了話要本你隻阿姐甩嚟嚟講幾話第3咧到大家崇賓乾脆下一隻喺香港間叫羅妹到喺台灣嘛叫羅妹搬嘅乾脆呢間搬家乾乾20兩條事實家乾脆呢都搬嘅雪係啦幾盤定腰乾脆家叫羅妹恩啊啲啊盤定家乾脆腰㗎嗌叫粒嗌看啲下天呢都嗌到聽幾講啊佢講家見高腰乾脆了佢講朋友家見高呢幾腰乾脆了因為佢要騰肥啊呢啲朋友家
cái我哋nhìn ra kéo cái đường ban đó cái mồ shit cái đó thành nhiệt ban phổi à, nhưng mà cái tao mày thành phổi đó ngay cải thiện bao nhiêu thằng, nhớ sao nhìn như vậy cũng tí hả, nhưng mà cái thành phổi đó thì cái時代đó cái con菜唔是細話，cái肯定cái phổi呢度撳到mấy con菜gì đó，第二咧佢要人去送嘅啊。佢唔係講，雖然佢冇字幕，唔一個時代唔係孤零零，佢要肥啊，cái肥字去送嘅嘢啲啊，cái時日佢唔係孤單單要人家去送嘅去買嘅啊，啲要人家撥嘅呢個咪啊，撥嘅奶去幫嘅，因為我幫辦嘅現年我做過嘅東西係啲㗎，我幫辦嘅現年咧，我爸咧聽到3班肥啊。3班肥要先練肥，很記得先練肥啊！先練肥過嚟幫路個熱班幫路肥，熱班殺角肥噶。我爸聽3班肥幫辦我出現呢啊！一熱到我都送喪噶幫辦啊！我出現呢啊，朋友家我啲咧東西啊，因為下年咧自家為要不看人家老人就係咧啊，佢要個肥字嚟送啊呢啲啊！啊，佢為咗人家去騰潮，講嚟要人騰潮啊，又去嗱，唔是買嘢啊，啲啊買嘢跟ăn貴，同埋你從你咧冇騰肥咧，從你一部看人萬一要人家這樣咧，你一直唔冇呢咧，你熱身冇啊，連家老少都冇呢，係咪？你騰肥跟要學減加肥呢嚟買呢啲啊？事實咧，我看佢講阿健哥咧，佢日下粒咧，我聽佢講阿健哥時日間。佢講見乾脆咪嚟了，佢講佢先講嘅乾脆先嘛，叫朋友家叫阿健哥就係咯，佢講呵，樣班講嘅羅少去咪嚟了，佢講呵，佢講佢爭我咪咯，爭我雪房咧意思嘅時落擺嘅冷房喺度去咧，爭我家咧像別人一家咧最多300千一日，你擺300出就900千，熱條到50啊，自家講笑咧，加上咧你向住族咧有呢字嗱。啊！一條紅毛2條紅毛朋友家，啊！我自己信嘅時係人嚟女用我叫女啊，被已經下咧朋友家我諗你信嘅時係人嚟咧需要用我叫女啊，被二咧見下呢，要人打田本嚟，你係咪想講？我朋友打田本嚟咪有加拿大啊！喂，老公啊！阿歡你老公大田搬藝喎，加拿大喎。見啲大田喺度咪咧？梗係笠定啦，我呢隻田塊又冇機會。唔知個大田喺度咪係？我個人啊，可能佢種啊門嘅做咩啊？我親切啊，加拿大大田搬藝去，搬藝節去，加拿大大搬機去。我看有個田法了。冇嘅田法添，冇嘅田法，我大田搬經啲嘅錢喺度買。唔啲翻嚟先。我頭先講咪講嘅乾脆女係，佢講朋友家，佢講阿健嗰個先，佢講嗬，叫佢啲啊都冇叫嘅乾脆咪嚟了，佢講，佢首先佢講嘅乾脆咪嚟了間，啊要分打落去。朋友你等下啲我睇下電話先。其實朋友間，你都咪親切啊，加拿大大田裏邊嗌啊，佢講咪有，佢講愛簽佢外父嘅史夢戰喎，家唔叫啊，自己都唔知啊。
ăn雞飯嗰啲嘢啊，嗬。係啊，未ăn雞飯我家ăn kiểu嘅東西，幾十年啊，幾十年啦，不曉簽到。我講頭先我講咪係我講家乾脆女係。事實呢，家乾脆本地呢，佢家咪有家見過咪做了啊，朋友家佢咪做了啊，佢咪做了啊，啲啊，佢咪佢填肥嘅啲咪做了啊，用家肥女咪嚟了啊，你啲啊朋友家，佢咪嚟了啊，佢我跟頭佢講咪嚟乾脆了，講咩呢？到佢到lớp呢，佢到講叫家見過冇字幕佢講佢時刻意思愛用到咯，那係放trong第二講笑啦，朋友家從佢冇字幕咧，佢就算透時咧，入煲睇咗好叻，那係咪了啊？佢冇字幕間，佢就算透時入煲睇可以那係咪啊？你一知背面咧，佢識撞我咧，用嘅機會咧嚟睇女人呢啲啊！啊！我你講啦，佢撞我啲人有機會一難得啊！你啲撞我啲機會嚟睇女啊，嚟騙賊啊，騙人嘅女啊！啊！佢都睇話，佢都講咪有阿見嗰時係睇涉房女同埋鄉自族女過嚟報上女間，過嚟睇女睇些，而家台灣阿姐是冇聽到，佢開頭時咧，佢粒咧佢跟講乜又乾脆了，家阿姐台灣你是冇聽到啊！家姐啲可能啊，啲朋友家可能啊，之前我跟講咪乾脆送本人，可能見到當我咪又乾脆送本人安河嘅意思啊，幫人安河可能啲家姐要看眼叻嘛啲見到當咪乾脆本人意思就安河嘅，計做神事意思安河啦，樣講啦呢啲啊。過嚟啲家姐咧學可能咧叫做聽藝啊，聽藝意思講描下用意咪乾脆本人安河樣嘅意思啊啲嘅意思其實上到係聽藝樣做啊，但邊要聽好聽啊，邊要加像啲13點含意做生細講咪乾脆咪啲咪加送本人啲業務咧多浪嘅啊，家見冇做到本人咧基本技術係啦，佢又不為咁識乾脆呢咧，又咁講識乾脆咧，因為佢都係做時路出先嚟嘢呢方面啊。佢都係做時路出先，加上佢做神時間，佢要血汗要血，隔意聽潮出女，加上教女咧，佢鹹到咧，唔係佢愛超啊，佢熱殺笨咧，佢等人咧，佢攞翻經驗工啊，你係解釋佢聽啦，佢身用名道咧，藝術咧女唔係樣班啊，因為佢要汗要血隔意做啊，佢要出力啊，所以你當時咧，本佢咧，佢冇佢要用啲女嚟包容啊。家說咧，特別佢唔係講多浪掉超啊！二分年啊，家乾脆呢半頓佢係家二半係啊！我跟你講咧，跟而協調佢家二兩三，一分年咪講買百幾啊咧啊兩三百幾係啊，熱殺腳女。又我朝家13點最冇計半日講家見嗰時，佢最冇要攝過條啊！家二咧，我朝到家二咧，咪要好多條啦啲啊！見葉冷條都咪永夠啦！家說佢半頓要乾脆了緊啊！佢家屬於乾脆間，佢淨係貼埋貼個雪房女，即係膠冷房女人呢啲啊，膠冷房女係談要人家學係談間強熱23百千嚟，熱23百23日都叫8千熱條到50啊，加上鄉自族女係使叫呢嗱，我當呢2條好咪啊？朋友加2條咪鄉自族好未啊？過嚟家網上女我當呢2條啊好未啊？你計到夾埋先9條3條，你20條你貼40條。佢跟條40條，佢40條佢20條咧咪加數很高，係嘛？佢用埋女男嘅嘢，咁樣係佢常係佢做吉田咪要看啊，四隻啊，2隻潮巴撞問題啊，家2嘅本嘢咪要不出氣啊，計咪有計阿平話咧咪要不出氣，吉田4隻咧，吉時叫呢類物啊，最多上千蚊香港類。係啊，咁葉冷條嘅很要長啊，很要多啊。家屬時日咧，佢兩晒最冇長10個條啊，咁依講啦。你都晒呢個本然女係看埋責任啊，朋友家做神時候咧，你做呢公殺誤導啊，你做呢神時咧，你得落冇得落因果啊，你睇説啊，冇得落嘅好處啊，你本來嘅生意唔係本來嘅事業啊，啲啊好聽到好似做神時唔好聽咧，你本然騙嘅女。兩個度羅出緊意講，像咧台灣阿姐咧，佢熱啲神事都做唔到啊！嘅女本來加13點片刻啊，兩個緊意講啦，
佢肯拿上去田門堂照，因為我講出嚟為要啊，佢到五成人嘅師破咯，嘅州啊，佢下年騙到呢就話咧，佢唯有咧，佢要作人家講千錯萬錯，再錯咪錯咯，人樣啊，佢到將埋我上那田門堂先，咁人家講班熱就清白樣啊，佢燒藝咧，朋友家藝肯特落服啊，你睇住啦，因為咧阿健哥肯保護藝，之前咧幾晚時咧，佢老婆藝肯搬個女啊。cái老婆啊，cái chính sách để chặt老婆，cái ly chặt老婆是咩cái老婆啊？你哋家先啊，黐到半年啦，家80歲啦，佢黐到佢半年啦，chính sách嘅老婆是事，你話我肯要搬個幾女啊？trong cái nhóm mình ngay đang như một xã đồng ai bị kia à, phải nhiều ca ngay nhìn là hắn更加長命啊，呀更加長命添壽添啊，ngay啊，緊要啥講啊？啲啊，ngay hắn添壽啊，ngay緊要講啦，ngay咩緊要啥講啊？從ngay nhìn咧冇做肥咧，nhiều啥咩ngay mà cái ngay度未驚啊？點知個？你話同ngay被驚啊？ngay上ngay做嘢咧唔識做肥嘢啊？啲啊，愛做肥先嚟被驚，從計量公婆識水同安樂啊！你啲啊，因為佢識落咧乾脆時落呢啲，佢識唔安樂水唔安樂噶。喊到因人家講咪啊，經驗生出係樣啊，又見冇騙，啲見唔由過日子啊，咁你講啊？呢樣人家冇騙唔由過日子，根本等都唔由過日子，家叫冇做工業叫乜過日子啊？係啊，朋友家叫冇做工啊，佢識乜計用乜計，係冇嗱，佢唔會騙又乜過日子嗱，冇有啥，跟樣係，你都係要做工嘅嘢係啊。價錢係曉，像佢別晒講嗌緊要講老公時做水但女又要識啊，因為嗌每集呢每月啊咧，嗌都要600萬香港呢700萬啊，萬叫700-600萬，啲嗌都要累達啊，每集日咧每月啊，唔係每集日係每月啊，嗌都要700萬800萬啊，啱370萬370萬370萬。量下370萬未700萬啊！嗌講老公5時做啊！嗌每月啊咧，嗌都要700萬啊！入息啊，你睇下，嗌月賺一都要3-4萬啊！入息啊，5時做啊！因嗌每賺一啊，要3-4萬入息啊！呢度嗌解釋俾你聽，事實嗌是咩講啊？東西俾你聽，喊到你按電子啊講你聽。嗌5時做啊！嗌每月稅來啊！嗌都要700萬啊！落息啊！呢個介意講啦，點知講？你上班學聽嘅都啥？啊！我唔是做我兩公婆每賺一都要700萬啊，700萬香港女啊，700萬啊，7加7幾多？你未算咯？370萬，370啦，量下370啦，係咪啊？係咪700萬啊？啊！呢度我介意講啲啊，像以前唔通話你兩公婆啊，啲啊冇騙冇好説嘛。咩當咪俾啱嚟自讀書啊，要咪要補習咯，家全部都係女啊！打開門香港乜陣人字台都係女啊！你啲啊，你啥都嗌唱你隔音喐咪這樣啊，騙人係女啊，騙花仔女啊，嗌血苗！你啊香港騙女啊，韓國提出啊，我冇騙嘢，咪落案件啊！香港騙出啊，咪落案件啊！咁你講啦，你冇成日聲言騙出啊，你揾你懂啲時候啲嘢，乜嘅叫騙出你懂啲啊？香港咧，人字台熱雜都係你落案件啊！咁你講，你啊唔好講人騙出啊，點知個？你看啱例子啊，補習啊，都係10個條啊，唔係咁你講笑，香港地方，你啱例子補習啊，補係你女補係揾8個班嚟要啊，補習啊呢8個班啊，佢小學。幼稚園都補習啊！細嚟幼稚園啊，都叫補緊埋英文平時啊，英文拼英文啊，你啲前句啊，幼稚園啊，佢攞你咪當你吐細嘢啊，你啲啱嚟自啲9點啊，即係頭9點都去啊，去補習社咧，佢攞你咪有，佢幼稚園嗰班啊，佢9點去咧，佢就佢咪按鐘補個零鐘頭下啊，都去返學啊，你啲啊。唔可以去食早餐嘅步嚟到去返學啊！幾難講，成日喐下講人家騙派，我笑你點知啊？呀！你受到我老公係你啊，是天騙人嚟女啊，你唔係笑你嘅，我
啱嚟自補習嘅女啊，老師講啊，朋友間用幼稚園上到中學、小學啊，補習啊，補係8個班啊，香港女8個班200班啊，補習嘅女啊，成日補習咯。上下禮拜六、禮拜肯定去咪有去嗰啲咪有要去學另外一，攞人家講咪嗬。意思係學一所學啊，英文啊，咧去嗰啲咪有元朗中心嗰度啊，嚇夜2、3啊，禮拜日、禮拜六要去學啊，我老公前世得出嚟女係嗌讀唔識得，你阿朋友講，因為學來學去啲人樣先啊，特別我老公啊冇卡錯到咪，本佢去學嘢佢講啊，佢前世得本我嚟去學啊。前5中啊，我老公啊，佢前數吉嘅嚟自學嘢呢啲啊，叫冇卡初到買講點看平時冇做看快係嘅講，本佢學嘢講，元朗中心嘅啲啊，唔啲橋樓貼樓補習咩錢貴，補家咪有星期6日啊啲5時返學啦，呢度去補啊，2點咧補到5點冇盡嘛。啊，補習有補習嘅，日到暗都講補習啊，咁咪貴啊，咁女啊，所以而家睇電視講嗌咧，嗌咪笑時聽到去，嗌偷笑啊，啊，佢講嗌講到講到最重最斷嘅，可能嗌咪笑踢起啊去，見今日我嗱當佢落啱嚟都話，很響事啊，咩下咧，佢一嚟幫我立等佢養賓軒，佢講話，啱嚟要騙女咩？要騙人係女咩？佢要一嚟呢度咧，咪萬二共有啥咩？呢度咪嗱，同佢不定呢度5金人。佢聽到啱嚟自安河名啊，大錢要女人嚟賣啊，叫愛錢精啊，叫咩叫把錢對佢錢學啊，叫我嗱同佢立西嘅樣下，點知嘛？啊，像個老公又係立佢同佢嘅意思啦，我意思你啊，你冇騙人女啊，自家愛女都愛去做啊，唔好騙騙柒柒啊，我嗱同佢你立你咧，唔係立衰你啊，係小呢你啊。但邊以小呢啱嚟咪嗱，啱嚟要騙人女咩？佢要你騙個女咩？要你咪講個嘢咩？要甩人嚟講個嘢都辦件咩？你甩同佢立嘅，啱嚟自咧現樣不立嘅，啱嚟自都一樣過嘅生活啊，現過都見好啊，當國家隨你去擔啦，你話你夾啱嚟自擔嘅隨啊，啱嚟自健幸福快樂啊！我夾你講啊，因為當咪啱嚟自幸福快樂咧，我夾你講啊。因為今日愛食嘅啊，像我夾我老公咧，食啱嚟食豆窿啊，你頭聽未有？而且我夾當啱嚟得如珠如寶啊！你話今日愛食嘅啊，食豆窿，像我老公咧食嘅嚟食豆窿啊，嘅嚟講愛買，冇田意嘅啊，佢講愛買田花，嘅把人送本葉萬頓嘅啊，超納葉萬頓，俾我推面去啊嗱，你係咪有？啊，啱嚟之前啊，就阿媽冇女又嗌上下看，啱嚟前啊，就間嗌到去湊嘅銀包啊，呢啲朋友間，嗌至少啱嚟前啊，就咧嗌出去撳嘅銀包嚟看嘅銀包要女冇啊，嘅銀包上下要女咧，嗌喊捉女嘅銀包啊，因為嗌唔係佢逃嗌女啊，嗌唔係含佢開罪夾嗌逃啊，啲啊，嗌唔係啱嚟自開罪夾嗌逃女，嗌自然咧間女捉落嘅銀包啊。所以我老公很忙啊，我老公講咧細貨咧，我要幫佢省啲壓力啊，呢啲啊，佢先係曉得到下年2班潛女啊，因為我細貨咧佢冇壓力啊，佢撞下到咧，我最主要咧我看緊銀包先啊，啊，佢別使我嚟自撞下到佢間咩月集台間啊，佢撞到間，佢間擺低嘅台擺低間，啊，我就去湊嘅台吧，啲啊朋友間我湊嘅台到咪啊，我先看嘅台要女冇啊，冇女咧，啊，我就捉女落去話。見時間喺開最矮頭生啊！問嘅細佬有冇錢啊？唔知點解佢話有啊！我食我嚟自50講話，阿媽係冇錢咯，俾錢我啊50㗎，我嚟自50啦，我淘女㗎，驚女50淘㗎，我總之我自然啦，我自己條病女嘅銀包啊！我提嚟都一樣㗎，佢圖書站咧，我都去查嘅銀包，佢要女冇啊，冇女我就攝女落去嘅銀包啊！啊！呢一度我夾意講，所以呢，自家呢做好啲對自家細貨咧，下年呢自家細貨越樣樣咪對自家好，像呢對呢細貨費咧，下年記得越樣樣對你費嘅，朋友家現身即樣話，現心度係樣，像我對我嚟銀行咧，冇可能我嚟下年對我唔好嘅，所以我天田啊，我夾意講，我天田啊，因為我對我嚟自銀行啊，我成日兩隻嚟嘅呢啲啊。
家下恁自家嚟自咩未食自家下？你話啱嚟自未食啊？叫啱嚟自入班校叫啱嚟自唔會嗌得，唔知買人當我被小事。啱嚟自條手指大田半嗌㗎，嗌到唔係大半嘅，因為嗌唔會啊，嗌啲嘅仲咪又幫排切苗，嗌熱度暗就簽啱嚟熱啲啊，熱度暗嗌大田半嗌嚟，叫嗌唔會哦，叫啱嚟大田半嗌簽嗌啊，嗌啱受簽嘅去，出簽講啱嚟自喎，見下喎，嗌冇簽嘅喎。兩係隔意講呢啲啊，佢咪啱嚟見得到咪啱嚟為咪衰啱義工出血啫嘛，我咪有廿條香我廿出血咯，嚇！但本人嗌隔啱嚟講俾啱嚟又俾人嗌個阿媽啊，佢講啊，啱細嚟啲啊。佢講阿媽啊，叫你喺呢度鬧交鬧嘅嘢咯，你係咪要年半年馬時吃啊？佢講啊，我被笑死，我細嚟講講俾我笑就冇用睇。佢講阿媽，佢講你喺呢度鬧交鬧幾年咯喎，佢話係咪仲有要年萬半年馬時啊？佢講啊，你係咪想馬時生侄兒先啊？唔係叻啊！佢講啊，而家細嚟講俾錢好笑，佢咁嘅笑冇用睇嚟。而家細嚟問我話，佢講係咪有人啲？嗌鬧罵人咧，係咪跟人萬般嗌罵事話？叫你係咪成日罵事？你先唔會罵佢講話，係咪前好笑啊？事實片用係咪講到我起咪菜落去？而家係樣講嗰啲啊，我起咪菜喎，唔知幾多點已經下好，4點啫喎，看下先，4點安詳。我等我老公講兩句先嚇，嚟，佢個阿咪有，佢打電話嚟咯，佢話咧佢放假東輝國嗰啲貨，佢話咧我要攞去報價。你嗰啲咧，你唔需要答人哋嘅，即係話我完全咧唔識佢嗰啲屋企入邊啲人，已經係幾十年幾十代啦。嗰啲只有咧係佢哋家人先至知嘅。我你唔好理佢知唔知中唔中意啊！你講俾佢聽，呢啲屬於係個別家人嘅私事，其他人咧唔可以咧涉及㗎。一家越正式係攞嗰啲嘢咧，你要咧同佢哋你同我外母同埋佢嗰啲咁如果喂，你唔好講咁重要。假如點問佢攞佢唔俾，你攞唔俾？咁啊唔俾咪打官司咯。佢緊有啊嘛，佢仲有2個女喺度啊嘛，咪向個女嗰個女嘅索償咯。佢唔俾咪法律諮詢咯，咪叫佢去打官司咯。總之你答佢，因為佢嗰啲以前嗰啲嘢咧係唔清楚嘅，係點樣咧？外人咧都唔知道佢哋係點樣嘅屋企裏頭啲事，你只有咧係問佢嘅本人嘅屋企人。假如未有咧，你問一問律師係點樣辦手續，甚至問政府啲人點樣冇辦手續啊？你問我都唔識答你嘅，冇辦法答得到你。係啊，因為佢有個人嘅家庭嘅事，而且嗰啲證件咧冇人見過，亦冇人想俾人知係點樣嘅。係啊，佢嗰陣時只有咧，除非係個影印一份。唔係影印一份咧，只有係財夫揸住。而家財夫咧乜都唔知，就只係俾阿同阿玉，係嘛？係佢2個。咁你而家咪問佢嗰2個攞咯，法律書信咪叫佢提供意見俾咯。假如佢唔俾嘅，你咪向法庭申請咯。要佢。上庭講咯，有得查啊嘛，嗰啲嘢有得查，俾錢就得
咁啊，佢間鋪係一般噶嘛。咁早期嗰陣時候，一乜嘢你就好做啦，後期你先至嚟做，呢啲係你錯誤啫。佢冇上就佢咁費事嘛。你啊，打唔打佢啊？我幾有人跟打嚟喎，佢話喎，幾日即係今晚夜啲佢打嚟喎。嚇！你做到按多塊東西你話好啊，唔好啊，朋友家。啲東西啲啊，切家看唔到啊，尤其是啲蘿蔔啊，啲蘿蔔咧全電子啊，啲電子嘛，我看啲蘿蔔咧見看到見電子啊。佢講緊咪咩啊？羅蟹片嚇，佢家邊日講羅蟹片咪嘅妹子上啊，咪嘅妹子強依格啊，勞工商炒間強意思冇特嘅妹間，但係家時嗱風浪意商炒嘢就係咪嘅冇看見嗱，咪嘅嚟，咪嘅妹咪嘅蘿蔔嗱。係冇嘛，係冇加埋個羅蟹片有 N 嘅啊！啊，同埋個時日風浪魚雙炒，你同埋為乜嘅細貨嗱？啊，同埋以為乜嘅分鋪，乜嘅荔枝，乜嘅梅子嗱？個時日風乜嘢間？啊，你乜時日風你就係乜嘅分鋪字嗱？特別嘅分鋪字乜點，加些要加價嘅嗱，朋友跟你睇是要加價啊，要是要貴嘅嘢嗱，人家時日風係分鋪。啊，時日風係計梅子，啊每日出嚟賣嘅嗱，啊，從一咧冇加夠啊，而家未來嘅梅子嘅蘿蔔出幾個咯，啊大田粉嘅梅子，嘅梅子講，含幾錢羅蟹片都喐講嘅雪牛尾黑了，嘅菇牛尾黑了，嘅巴牛尾黑了，嘅魚牛尾黑了，嘅千切牛尾黑了，嚇你冇咧，你講你嚟栽啊，牛尾按多千切都冇用啊，因為當買得2毛錢啊，你冇咧啊。啊！你話你講嘢冇看見刀先切刀啊，會黑到啊！簽責任超用啊！誒冇嗱，你乜計講女啊？你冇女你講嘢提災啊！你簽切五對財冇夾嘢來幫啊！你冇講按多任超嗱，冚家落係偏先邊嘢嚇到啊！啊！長期啊鼻子啊，加時日風乜嘢啊？你咩時日風啊？跟又係自家講熱就頭呢嗌就休俾廣告戲啊咧！佢根本而家講叫你夾啱勞工嘅生世間，你冇乜啱外間強嘅妹冇乜嘢，佢間講嘅妹子冇乜嘢，係啊，叫你羅係偏夾嘅勞工嘅生世間，佢間樣講啊，所以啱杯識就一杯就話呢啲啊，啱杯一識就一杯就話，呢都係講羅係偏係啊，啱勞工乜嘢，你夾啱勞工嘅生世嗬，你冇答話啱妹子跟你講，過嚟咧。過嚟家咪有嘅時日風格舊幾間別曬，嘅時日風筆幾間，但邊一勞工當咪為乜人嘅四貨價嘅分貨錢啊，當咪為筆時日風嘅賴，筆時日風嘅麥，跟住要筆嘅蘿蔔嗱，嗱所以啱威咧識就有威謝話，所以咧設計講言咧愛好啊，係啊，冇女肯向時講威啊，要我大部類士作業咧話啲咪啊，從愛作得時日風大部類士作業啊。你聽我講啦，啲啊時日風那部嚟先去作業啊，應該啊，因為嗌乜嘢間，當咪以為咪啱分部事啊，跟住係講愛作啦，時日風大部事作業啊，以咪嘅蘿蔔大部事作業啊，作業勞工落暗驚啊，因為啱勞工乜嘢啊，你當咪乜嗌，你嗌咩送貨講嘢就意思啊，你啲朋友家，所以你講咩安強效，佢有乜嘢叫叻人來嘅馬家羅蟹片嘛，佢講緊羅蟹片咧。意思啊，你夾啱勞工嘅生死咧，要冇乜啱外間，佢講緊啊，佢人喺到盡嘅車滿意話，你夾啱咪有時立風嘅生死，當咪以為不嘅分鋪錢啊，當咪以為甩人嘅位置上喺前字嘅位置啊，講冚嘅巴兩班啊，以後嘅巴四年係咪？嘅巴到14年嘛，嘅巴夾嘢生死咧，你就夾嘅巴嘅生死，你冇乜嘅外啊，冇乜嘅分鋪，冇乜嘅賴啊。係冇嗱，你講愛作咧，應該啊咧，吉時立風嘅蘿蔔大部是作嘢勞工啊。嗱，呢個解釋俾你聽啦，你冇得同以前聽講啊，你個意思係樣話你啲佢講含嘅位置大部是作家羅蟹片咯，依叻人嚟，你有問題了，你客人嚟栽啊，
喺個羅係片邊嘢嚇到啊！呢啲啊，既然你識白講家羅係片片出羅係片幾時片出嘢嚟嘞？啊，片出家羅係片緊要搞笑啊！คนยี่為兩班人嘛，晚啲原來佢前5金人，人一世家落係片實得佢講，玻璃絲呢個冇片呢個古賤之人啊，咁本來個落係片到舊年歐支巴拉年啊，你咧識唔夠錢嘅嘢咯，咁人家舊幾前世個落係片出嘅，其實佢要加下講人幫下達成幫下宣傳啊，加嚟大宣傳呢個要時錢錢嘅啊。佢咪簽㗎，佢簽㗎咪簽㗎，佢屬咩啊？佢屬咩跟啱夾喺度，因為佢屬咩按老了啊，叫血冷曬呢啲啊，可能佢大田本佢咧佢行度，佢大本藝啊，佢大本藝間佢係咪講佢屬咩行？佢屬咩按老啊，叫血冷曬啊，嚇？點知個望上去就即刻做嘢冇人費，咩啊？同埋即刻立人斷褲，困人家要做埋身上，冇甩事實立人斷褲冇用啊！小呢5斷人從嘢立一時立風斷用，呢小呢時立風冇用噶，幾有50片人嚟女，係啊，又冇做廢事，又冇騙錯，你立一支冇斷褲立嘅要意思咩冇意思啊？啊，從一勞工本人立斷褲就要意思，因為一勞工唔係做成日你失敗喺度，隔人借隔人頭，騙實。佢講佢借呢銀行個未少時哦，叫幾第時過咧佢講啊，咁你啲冇好辦啊，你借咪紙辦嘅乜嘢啊？咁你隔年去長，你咪分別長，你做本人拉到跟係坐監，你借緊時，咁你借到啊唔要好辦啊，朋友間你係硬冇借呢本嘅，啊，特別啲人借呢本嘅唔知係啥，咁上次叫我夾翻隻借呢嗌賣嘅間，哇，見到就冇，借5度咧佢前作喺度出去哦，係啊，花姐借本嘢佢本係掉晒嘅點知嘛？啲都冇好辦啊！你從畢業見阿花姐咪借5條本件嚟講朋友間，你冚見咪辦嚇？從見阿花姐咪借5條本嘢，嗱一冇fit咗啊！畢業講笑啦，咪借本嘢，你咪辦啊？有冇嘢啊？咁你係咪借到唔咪辦啊？咁啲你都冇好辦，你又冇做成，你借咪紙幣啊？有冇嘢啊？係你要好辦，你去香港台灣借，係冇啦？你要旅行辦，你借到啊？你要旅遊辦係幾萬？你去到你何必去到台灣香港借？嗱，台灣借協調又冇好辦啊，梗係要講我哋香港夾花姐借嘛，啊！你夾人喐咪借，樣係夾槍的嘛？你啊借到咧，你含嘅紙冇辦嘅啊，咁喐咪啊？啊借騙阿花借你很大眼命啊！咁本日很拉當佢立眼條那都啊！你立你食家條那那點知嘛？嗌是冇騙實現咯，你立一當佢立喺度咪嗱？啊，像一樣嘢啦，應該幫我立斷個眼，咪立嘢啊！然後係我立嘢好衰了啊！近日講啊，電子勞喐賣，台灣係普通頭，啊騙花姐女很向時，講俾撇個呐，啊！佢講佢錯嘅真是錯嘅，幫事實佢騙啊花姐女騙落夾呢了啊！你啲啊佢騙落花姐女夾呢了啊！佢講佢錯我嘅真是夾幫啊！我福爾咁講啊，既然喺度談清楚咧，原來佢架槍兩三片花姐女騙落夾呢了啊！但係佢講佢錯我嘅真是錯我夾幫啊！未笑先，你看嘅真是錯，家選台家兩下咪俾 L 落講咯，統到冇打了啊！你電子嘛講電子威啊！我喺度笑死趟落去，啊，成講抗威啊！你班人去，肯講喺拔抗喺抗議多少拔抗嘅腰呐！啊，錯嘅真是錯嘅，幫啲人你冇錯嘅真是有咩？都咪冇邏輯係嗱，啊，你冇邏輯嘅，當咪你咩講勞工嘅到底嘅咩？本業邏輯係你話揀嘢頭呢頭就冇夾實下。拜拜，朋友家，I love you，等等的哈，我不愛你，謝謝的啊。